국가 본문 수업 다 했나요, 학교에서? 아니요, 아직 다 했습니까? 아예 다. 먼저 나가도록 하겠습니다. 한 대까지. 네? 일단 제가 한 대까지 할게요. 먹어서 네, 일단 빈칸부터 채워보겠습니다. 오케이. 먼저 제목이 뭐예요? A different way to travel. 오케이. 오케이. 일단 빈칸 채워보겠습니다. 가볼까요? Nice vacation with your family. Do you want to go on a nice vacation with your family? 제목에서 벌써 뭘 얘기할 거다라는 걸알수 있습니다. 아니 제목이 아니고 첫 문장에서. 그 다음에 제목도 different way to travel이니까, 오케이, 내용이 뭐겠다? 여행의 다양한 방법이겠죠. 여행의 다양한 방법 중에서 여기에 있는 단어 중에 carbon footprint가 뭐예요? carbon footprint. 그렇죠. 탄소 발자국이 뭔지는 알죠. 그러니까 네, 탄소 발자국을 많이 남길 수도 있고 적게 남길 수도 있는데, 뭐 적게 남긴다는 건뭐 어떤 걸 의미하는 거예요? 걸을 때. 그러니까 탄소 발자국을 적게 남기는 게 좋죠? 네, 적게 남기려면 어떻게 해야 됩니까? 자동차에 그것만입니까? 네, 탄소 발자국을 적게 남기는 게왜 좋죠? 그렇죠. 온실가스 배출량을 줄이겠다는 얘기죠. 탄소 발전을 적게 한다는 얘기는. 그렇죠? 오케이. 그러면 탄소 발자국을 적게 남기기 위한 방법은 물론 그렇죠. 이동할 때도 있겠지만 또 뭐도 있을까요? 그것도 이동에 대한 얘기잖아요. 공정 무역을 한다. 약간 공정 여행을 공정 여행을 한다. 오케이, 똑같은 일을 할 때도 좀더 에너지 소비를 적게 하는 방법으로, 뭐, 이동하는 것도 마찬가지고, 음식 같은 것들도 뭐, 대량 생산된 것보다도 어떤 지역에서 생산된 것들이라든지 이런 것들을 소비하는 것이 탄소 발자국을 적게 남기게 되는 방법인가? 꼭 이동에만 초점을 맞추는 게 아니고, 카본 풋프린트를 줄이는 방법은 이동뿐만 아니라 모든 활동에 먹고 자고, 이동하고, 뭐, 모든 생산에 있어서, 뭐, 전기 같은 경우에도, 요즘 뭐, 에너지를 적게 사용하는 LED 등 같은 것들을 사용한다든지, 될수 있으면 에어컨을 적게 켠다든지, 이런 것들이 전부 다 탄소 발자국을 적게 남기는 방법이고, 그게 이제 여행에 적용됐을 때에 대한 얘기겠죠. Do you want to go on a nice vacation with your family? 오케이. 계속해서, you can stay at a hotel. Eat at nice restaurants, travel on a big bus, or if you want to travel fair, people's houses, have local food on the street, and take tours by walking. 하면 되겠죠. 그렇죠. Or riding a bicycle. Tours by walking or riding bicycle. 계속해서 By traveling fair, you can help the local economy, learn about the local way of life better, and leave a smaller carbon footprint. Carbon footprint. 계속해서 the following stories come from the homepages of two travelers who decided to try fair travel. 오케이, 일단 내용 파악해 보겠습니다. Do you want to go on a nice vacation with your family? 뭐 이런 바람을 갖고 있냐라는 얘기죠. 가족과 함께 멋진 vacation을, 휴가를 가고 싶냐. 그렇다면은 방법 뒤 밑에 보면 이렇게 멋진 여행을 하는 방법 몇 가지가 나옵니까, 크게? 오케이, 두 가지로 나뉘죠. 그렇죠? 여행하는 방법 A라는 방법과 B라는 방법이 있습니다. A라는 방법은 쭉 읽어볼까요? A 방법에 해당되는 거. You can stay at a hotel, eat at nice restaurant, and travel on a big bus. 이게 첫 번째 방법, 옵션이죠. 그래서 뭐 호텔에 머물고, 그 다음에 멋진 식당에서 식사를 하고,
그다음에 큰 버스를 타고 관광버스겠죠. 그건 관광버스를 타고 이동할 수도 있고, or 그다음에 B라는 방법이죠. 오케이. 그래서 if you want to travel there 한다면, 그러니까 위에는 오케이. 그러니까 A라는 방법. A라는 방법은 travel fare다. travel fare가 아니다. travel fare가 아니란 말이죠. travel on fare란 말이죠. 위의 방법은 hotel, large restaurant, big bus는 unfair한 방법이란 말이죠. unfair, travel unfair한 거고 밑에 그러면 travel fare 하기 위해서는 travel fare 하려면 어떻게 된다? stay at a local people's houses. Have local food on the street. Take tours by walking or riding a bicycle. 됐습니까? 오케이. 그래서 호텔 대신 뭐? 딴 사람. 호텔 대신 영어로 얘기해 주세요. 영어로 호텔 대신 뭐? Local people's houses. 그다음에 nice restaurants 대신 local food on the street. 그다음에 big bus 대신 Walking or riding a bicycle. 이런 방법들이죠. 됐습니까? 그래서 A라는 방법과 B라는 방법. A라는 방법은 travel on fare고, B라는 방법은 travel fare인데. 됐습니까? 오케이. 호텔 대신 뭐라고? 보지 말고 이제 대답해야지. 호텔 대신 뭐? 호텔 대신 뭐? Local people's houses. Nice restaurants 대신 뭐? Local food on the street. 응? 응? 그다음 뭐 대신 뭐? 뭐 대신 뭐? 오케이. 그다음에 이제 계속해서 이렇게 한다면 이 말이죠. 이렇게 하면 장점을 얘기하는 거죠. B라는 방법, travel fare의 장점은 뭡니까? 이렇게 한다면 local people's houses에서 묵고 stay 하고 그다음에 eat local food on the street 하고 take tours by walking or riding bicycle 하는 장점들이 나옵니다. 이렇게 하면 어떤 장점이 있대요? You can help the local economy. 첫 번째 장점 뭐? Can help local economy. 됐습니까? 두 번째 장점 뭐? Learn about the local way of life. Better. 됐습니까? 오케이. 그 다음에 leave a smaller carbon footprint. 세 가지 장점이 있단 말이죠. Travel fare의 세 가지 장점이 뭐다? 이거는 우리말로 해볼까요? 일단 지역 경제에 도움이 지역 경제에 도움이 된다면 지역 경제가 뭐였어? local economy였죠. local economy를 도와줄 수 있고, 두 번째 장점은 뭐? 그렇죠. 세 가지 양식을 더잘 배울 수 있죠. 그걸 영어로 한번, you can learn about the local way of life better. you can learn about the local way of life better. 영어 표현도 한글 표현과 같이 익혀주세요. 트래블 페어의 장점. 첫 번째, 두 번째, 세 번째, 첫 번째는 can help the local economy. can, 두 번째 장점은 can learn about the local way of life better. 세 번째 장점은 뭐? You can leave a smaller carbon footprint. 그래서 eco-friendly 하는 얘기도 있네요. eco-friendly. eco-friendly가 뭐예요? 친환경적이다. 그렇습니다. 그다음에 현지인의 삶을 우리가 여행을 하는 이유 중에 하나가 지역 사람들이 어떻게 사는가, 어떤 식으로 사는가 이런 것들을 우리가 체험하기 위해서 하는 거니까 local way of life. 중요한 표현은 local way of life. local way of life. 그렇습니까? 그 지역 생활 양식, local way of life. 그러니까, local economy. 지역 경제에도 도움이 된다. 그러니까, 우리 뭐 대형 호텔 같은 것들 지역 주민들이 운영하는 겁니까? 아니죠. 그래서, 대형 호텔 같은 것도 기업이 운영하는 거죠. 기업이나 아니면 돈 많은 다른 지역에, 뭐 싱가포르나 이런 데, 여행지 같은 곳에 있는 대형 호텔 같은 거나 대형 식당 이런 것들은 전부 다 대기업들의 자본에 의해서 운영되는 거죠. 때문에 로컬 이코노미에 별로 도움이 안 됩니다. 돈 벌어서 물론 그 지역에 조금 그 어떤 사회적 기업이라고 해서 사회적 기업이라서 그 지역에 도움을 주는 그런 기업들도 있지만 그런 로컬 피플스 하우스에서 묵는다면 직접적인 도움이 되는 거죠. 그렇죠? 그다음에 나이스 레스토랑, 멋진 식당에서는 뭐 우리 뭐 여행 다니면 어떤 사람들 꼭뭐 외국 여행, 뭐 중국 여행, 뭐 필리핀 여행, 뭐 하여튼 외국 여행 가서도 한국 음식 찾아다니는 사람도 있는데 그것보다는 뭘 먹는 게 낫겠어? 아, 그 지역에 그걸 영어로 뭐? 로컬 local food를 먹는 게 낫겠죠. local food on the street, 길거리에 있는 길거리에서 파는 그 지역 음식을 먹어보는 게 낫겠죠.
오케이. 나는 버스보다는 걷거나 자전거 타는 것이 카본 풋프린트를 스몰러 하게 레이버할 수 있다는 장세가 되겠죠. 그 다음 이어질 내용입니다. 이어질 내용. 이어질 내용은 뭐 the following stories come from the homepages of travelers who decide to travel by their travel. 그러니까, 오케이. 그래서 몇 가지 이야기가 나옵니까? 이어질 내용이 몇 가지 이야기래요? 두 가지 내용이 나오는 거죠. 두 가지. 두 사람 최소한 등장인물이 앞으로 두 명 나오겠죠. 자, 오케이. 어디에서 발췌한 내용입니까? 오케이. 여행자 뭐. 여행자의 홈페이지에서 발췌한 내용이죠. 홈페이지에 블로그 같은 거 그런 거겠죠. 블로그에 자기 여행기 같은 것들을 쓰는 것들로부터 가지고 왔다. 됐습니까? 오케이. 내용 파악 해봤고요. 그 다음에 휴가 가다 뭐야? 휴가 가다. Go on a vacation. 멋진 휴가 가다. Go on a nice vacation 하면 되겠죠. 그 다음에 만약 네가 원한다면 뭐? 만약 네가 원한다면 If you want, if you want. 아? 그 다음에 현지인의 가정 집이 뭐야? 현지인의 가정 집. Local houses. 그 다음에 지역 음식. Local food였고, 그 다음에 그다음에 공정하게 여행함으로써 뭐함으로써 공정하게 by traveling fair죠. 그다음에 지역 경제 local economy 그렇죠. 그다음에 생활 양식 지역 주민 생활 양식 그 지역 주민 생활 양식 local way of life. 지역 주민 생활 양식 local way of life. local way of life. 됐습니까? 오케이. 한글 보고 영어로 말해 보겠습니다. 연습했으니까. 오케이. 첫 문장 가볼까요? Do you want to go on a nice vacation with your family? You can stay in a hotel. Have a lot eat at all. Eat at a nice restaurant. Can travel on a big bus. On a big bus. 대형 버스를 타고서 on a big bus. or 만약 네가 원한다면 if you want to travel fair, you can stay at a And you can stay at local houses, eat local food on the street. Buy walk. Take tours by walking or by riding a bicycle. By traveling fair, you can help the local economy. You can learn. You can learn the local way of life better. You can leave smaller carbon footprints. 됐습니까? 오케이. 한글 보고 영어로 다 할 수 있어야 되겠고. 그 다음에 휴가 가다. Go on a vacation. 소풍 가다. Go on a picnic. 그 다음에 낚시 가다. Go fishing. 쇼핑 가다, go shopping 이런 것들 go가 들어가는 수거들이고요. Go on a vacation, go on a picnic, go fishing, go shopping. 오케이. 그 다음에 전치사 호텔에서 at a hotel. 그가 다음에 멋진 식당 여기 at 보이죠? At nice restaurant. 여기는 at 어디에서니까 호텔에서 멋진 식당에서. 그 다음에 버스를 타고 on a big bus. on a big bus 같은 표현은 by big bus가 있겠죠. on a big bus on a big bus하고 같은 표현이 뭐라고? by big bus 어를 넣으면 안됩니다. by big bus, on a big bus. by를 쓸 때는 관사를 쓰지 않습니다. 같은 관사를 쓰지 않습니다. by는 by 그냥 관사 없이 by big bus, on a big bus. 오케이. 그 다음에 일 앞에 생략된 말, travel 앞에 생략된 말이 뭐예요? 일 앞에 생략된 말. You can stay at a hotel, eat at a nice restaurant.
You can이 생략했죠. You can eat at nice restaurant. 그 다음에 and travel 사이에 생각된 말. Okay. 그렇죠. You can이죠. You can. 네, 이걸 보고 병렬 구조라 한다. 병렬 구조. 병렬 구조의 마지막에는 반드시 뭘 써야 한다? 병렬 구조의 마지막에는 반드시 접속사를 써야 한다. 오케이. 여기다가 접속사 쓰면, 중간에 접속사 쓰면 절대로 안 된다. 됐습니까? 세 개 이상의 병렬 구조랍니다. 세 이상의 병렬 구조에서는 쉼표, 쉼표, 쉼표 하다가 이제 마지막에, 아, 이제 내가 더 이상 얘기할 거 끝났어. 라는 의미로 마지막에만 접속사를 써야 된다는 거. 됐습니까? 중간에 접속사 쓰면 안 돼. 이거 수능 문제로도 나왔던 거야. 다음 문장 중 어색한 것을 고르세요 할 때. 됐습니까? 병렬 구조에서 별 것도 아닌 것 같은데 이렇게 문제를 냈단 말이야. 여기다 end를 붙여놓고 맞냐 틀렸냐 물어봤습니다. 틀렸습니다. You can stay in a hotel, you can eat at nice restaurant, and you can travel on a big bus. 그 다음에 or 여기 or의 뜻이 뭐예요? 그렇죠. 그렇죠. 그게 아니라면이죠. 그게 아니라면. 그럼 바꿔 쓸 수 있는 건 뭐? while 있죠. 그렇죠. 그 다음에 뭐? whereas가 있죠. whereas, while. 그게 아니라면이죠. w-h-e-r-e-a-s. whereas, while. 그렇지 않다면, 그게 아니라면이라는 접속부사입니다. 네. while은 여러 가지 의미를 갖고 있는 거, 여기서도 알 수 있죠. while이란 단어. while이라는 단어. 제일 먼저 여러분들이 배운 뜻은 뭐예요? while의 첫 번째 뜻. 고마워하는 누가 아니라는 뜻도 있지만, 그게 아니라면, 그렇지 않다면, 됐습니까? 예, 오늘 요 앞에서 누가 넘어져서 그런 거야. 신경 쓰지 마세요. 됐습니까? 예, whereas라는 단어가 있어. 그게 아니라면, 그게 아니라면. 됐습니까? 예, 그래서 서로 상반된 것을 연결할 때, 서로 반대되는 걸 연결할 때, or, while, whereas 같은 것들을 쓸 수 있다. 됐습니까? 그 다음에 if you want to travel fair 여기에서는 일단 이게 if가 들어가는 문법적인 설명은 여러 가지가 있습니다. 조건문도 있고 가정부 과거도 있고 가정부 과거 완료도 있고 그렇죠? 네, 여기에 if는 뭡니까? 오케이, 그러니까 조건문입니까? 가정부 과거입니까? 가정부 과거 완료입니까? 조건문이죠. 조건문. 조건문의 특징은 if 다음에 무슨 시제오고 현재 시제오고 그 다음에 뒤에 이게 조건의 부사절입니다. If you want to travel fair 이 부분이 조건의 부사절이고요. 오케이. 미래일지라도 현재 시제를 사용해야 된다. 이 부분에 만약 뭐뭐라면 will 넣지 않는다 라고 이렇게 설명드렸었죠. 그 다음에 뒷부분에는 will이나 can 같은 것들을 조동사의 무슨형? 현재형. 그렇습니다. 가정부 과거에는 If you wanted to travel fair, you could 이렇게 했었죠. 그러니까 가정법이 아니고 뭔가 조건문이라는 거. 다음 fair가 여러 가지 뜻이 있다라는 거. 그렇죠? fair가 여러 가지 뜻 뭐가 있습니까? 공정한도 있고 또 뭐도 있어요? 공평한. 그게 그건 것 같고요. 오케이. fair의 다양한 의미는 시험 문제에 자주 출제되므로 알아두셔야 되겠습니다. 오케이, 그럼 여러분들이 단문을 해석할 수 있는 능력이 있냐 한번 보겠습니다. A fair deal, fair wedge, fair price, fair question 있네요. Fair deal, fair wedge. Wedge는 임금이죠. 임금, 월급. 나머지 하나 알죠? 그러면 fair deal 뭐예요? Fair deal. 공정한 거래죠. 그러면 fair wedge 하면 공정한 임금, 공정한 가격, 공정한 질문. 됐습니까? 이 표현은 첫 번째 책에 있는 공정한이라는 뜻이 있다. 그래서 fair는 공정한이라는 뜻이 있단 말이에요. fair는 공정한이라는 뜻이 있다. 그 다음에, 뭐, 요즘은 브라우저도 뭐 하고 있어요. fair deal. 됐습니까? 그 다음에 the punishment was very fair 하고 있네. the punishment was very fair 이거 뭔 소리예요? 어, punishment가 very fair 했다. punishment가 뭐예요? 벌이죠. 벌. 네. the punishment was very fair가 뭔 뜻이에요? 그 벌은
그렇죠. 그 벌이 매우 공정했었다는 얘기죠. 저 벌이 매우 punishment가 very fair 했었다. 그러니까 if fair하고 if fair하고 같은 뜻이죠. 허니지가 그러면 처벌 받는 거. punish가 처벌하다죠. 처벌. punish 처벌하다, punishment 처벌. punishment was very fair. 처벌이 매우 공정했었습니다. 네, 명인아, 이거 해석하고 있는, 전부 다 무슨 뜻인지 해석해보고 있는 거지, 지금. 응? 그러니까 일일이 다 시켜야 됩니다. 그 다음에, was it really fair to him to ask him to do all the work? 하고, was it really fair to him to ask him to do all the work? 이거 뭔 소리일까, 이 문장은? 그건 진짜 왜이래 그래서 was it really fair to him? 그에게 진짜 공평한 일이었을까? 그에게 정말 정당한 요구였을까? 뭐 하는 거? 그에게 모든 일을 다 하라고 요청하는 그에게 모든 일을 다 하라고 얘기하는 게 공정한 행동이었을까? 이런 뜻이죠. Was really fair to him? 그가 공평했었는가? 이렇게 얘기하는 거죠. Was really fair? 왜 이래? 됐습니까? 그래서 얘도 마찬가지 위에랑 똑같이 공평한 이런 뜻이고요. 그 다음에 a fair number of people came along. 뭐 뜻이야? fair number of people. fair number of people came along. 뭐 소리예요? 꽤 많은이죠. fair가 무슨 뜻도 있다? 꽤. 그렇습니까? 그러면 fair가 뭐하고 같은 뜻이 되기도 한다? pretty나 quite하고 같은 뜻이 된단 말이죠. fair는 꽤 많은 뜻도 있다. 꽤 많은 사람들이 왔어요. a fair number of people came along. fair는 꽤. 꽤는 공정한 이란 뜻도 있지만 꽤라는 뜻도 있다. fair number of people came along. 그 다음에 fair sized town 뭐예요? fair sized town, fair sized town. 사이즈는 크기를 얘기하는 거고 공평한 크기. 꽤 작은 꽤큰 도시란 뜻이죠. fair size, 꽤큰 fair size. A little big 이란 뜻이죠. Fair size가 a little big 약간 큰, 꽤 큰. 그 다음에 fair and breezy day가 뭐예요? fair and breezy day. 꽤 브리즈가 breezy? 바람이 부는, 산들 바람이 부는, 꽤 바람이 꽤 바람이 부는 날. fair 어떤 맑은 날씨가 좋은. fine의 뜻이죠. fine, fine. 날씨가 좋은. fair and breezy day. 맑고 산들 바람이 부는 날. 그 다음에, let's take the keys to the fair. let's take the keys to the fair. 뭐지? let's take the keys to the fair. let's take the keys. let's take the keys. 애들 데리고 가자 말이야. 애들 데리고 가자. 어디에? 놀이터. To the fair. fair 놀이터? fair. fair 뭐? 아, 놀이터. 박람회. Let's take the kids to the fair. 그 다음에 월드 트레이드 페어는 뭐예요? 월드 트레이드 페어. 세계 무역 박람회. 그래서 페어가 공정한, 그 다음에 꽤, 그 다음에 맑은 박람회. 이런 페어는 다양한 의미를 갖고 있더라. 그렇습니까? 여기서는 공정한이라고 쓰죠.
local. 여기 보면 쭉 이 안에 local의 반대말이 하나 보이는, 아, local의 반대말 여기는 안 보이는구나. local의 반대말은, 알아두세요. local의 반대말은, local의 반대말 우리말로 뭐예요? 그렇죠. 그러면 그게 영어로 뭐야? 그렇죠. 로컬의 반대말은 뭐? 글로벌이죠. GLOBAL. 로컬, 글로벌. 그 반대말은 뭐고요? 그 다음에 여기도 계속해서 병렬 구조가 한 번 더 나옵니다. You can stay, you can have. 있죠? You can have, you can have. 그 다음에 또 마지막에 you can leave도 보, 아, you can take. 병렬 구조입니다. You can stay at local people's houses. You can have local food on the street, and you can take tours by walking or riding bicycle. 오케이. 그 다음에 여기에서 길거리에 할 때 전치사 뭐예요? 길거리에. 길거리에. On the street. 그니까, on the street. 여긴 전치사 문제 중에 여기에서 at a hotel, at a nice restaurant, or it was on the street. 그니까. 오케이. 그 다음에 여행을 다니다. Take tours가 뭐인데? Take tours. 여행 다니다. Take tours. 그니까, 산책 가다. Take a walk죠. Take를 써서 go에 go를 사용하는 수거와 take를 쓰는 수거들. 그러니까, 오케이. 그 다음에 by walking or by riding a bicycle. 그래서 이거 뭐 많이 떠오르다. By walking 뭐지? By walking. 걸음으로써, 걸어서 이 뜻이죠. By doing 하면 뭐뭐를 함으로써고요. Walking은 동명사야, 현재분사야. 동명사죠. 뭐뭐 하는 것을 함으로써, 걷는 것을 함으로써, or by riding a bicycle 또는 자전거를 탐으로써. 그 다음 또 by doing 또 나오죠. by traveling fare 뭐 함으로써, 공정여행을 함으로써, by traveling fare. You can help the local economy. You can learn. 이게 또 병렬구조야. You can help, you can learn, you can leave가 병렬구조 나오죠. 너는 help 할 수 있고, learn 할 수 있고, leave 할 수 있어. You can help, you can have what? The local economy. You can learn what? Learn about the local way of life. 그러니까 지역 주민들의 삶의 방식? Local way of life. 그러니까 예. 그 다음에 이 배러는 원급이 뭐예요? You can learn about the local way of life. 굿이야. You can learn about the local way of life. Where이야? Where 비교급이죠. Where하고 who하고 같은 비교급 쓰죠. 오케이. 그 다음에 비교급이 계속 나옵니다. Better도 보이고, small, better도 비교급이고, smaller도 비교급이죠. You can learn better. You can live smaller. Carbon footprint. The following stories come from the homepages of two travelers who decide to try. 그 다음에 여기서는 following에 대한 얘기도 해야 되네요. 오케이. Following. 동명사야, 현재분사야. 네, 현대분사로서 어떤 이야기 이어지는 이야기. 얘는 현대분사적 문명사가 아니고, 그러니까 스토리즈를 꾸며주는 현재분사죠. 네, ing들 여러 번 나옵니다. walking 할 때도, riding 할 때도, traveling 할 때도 보이고요. following 할 때도 보이네요. 근데 앞에 나왔던 ing들은 얘들은 동명사도 동명사, 뭐뭐 함으로, 뭐뭐 하는 것을, 자전거를 타는 것을 함으로써, 공정여행을 함으로써, 근데 여기는 이어지는 이야기, 얘는 현재분사다. 오케이. 수업할 때 그냥 익히지. 응? 뭘 그렇게, 뭐, 이 집중이 잘 안 돼? 뭘 이렇게 두리번 두리번 거리고 밖에 뭐 지나가는 거 신경 쓰고, 응? 내가 너한테만 지적질 않아? 응? 오케이. 그 다음에 the following stories come from the homepage of two travelers who decided to try fair, fair travel 하고 있는데요. 이거 뭐 이후에 대해서는 뭐 잘 알고 있는 뭡니까? 관계대명사 조금만 좀 많이 시작합니다. 바꿨을 수 있는 건 위치로 바꿨을 수 있는 선행사가 트래블러인데 대수로 바꿨을 수 있고 무슨 격이에요?
그러니까 생략할 수 없죠. 그렇습니까? 네, 그 다음에 decide는 누구처럼? 원트처럼 투부정사의 명사형용법만을 목적으로 가지고. 네, 그래서 decide drive. 네, drive. 그니까, 네, 그래서 휴가 가다가 뭐 했어요? 아, 고원하고 게이션이었죠? 네, do you want to go on a nice vacation with your family? You can. 그래서 영어로 얘기해, you can stay at a hotel. And를 넣으면 안 된다 했죠. Eat at nice restaurant. 이제 and를 넣는다 했죠. And travel by 써도 되죠. By big bus 또는 on a big bus. 그 다음에 그렇지 않고서 세 가지 가르쳐줬죠. 그렇지 않고서 or whereas, while, or while, whereas. 그 다음에 if you want to travel there. 저도 가보세요. You can stay local at. You can stay at local people's houses. 그 다음 and 넣는 거 아니라 했죠. Have local food on the street. On the street. And take tours by walking or riding a bicycle. By traveling there. You can help the local economy. Learn about the local way of life better and you can live a smaller carbon footprint. The following trees come from home pages of two travelers who decided to fair travel. 이렇게 나오고 fair의 다양한 의미가 carbon footprint에 대한 설명. Reduce your carbon footprint. Reduce. 왜요? 생산한답니까? 남기답니까? 줄이다. Reduce. 줄이다. Reduce your carbon footprint. Carbon footprint를 줄이세요. 카본 풋프린트에 대한 얘기고요. 그 다음에 이제 첫 번째 퍼스트 트래블러에 대한 얘기입니다. 일단 빈칸 채워보겠습니다. 이거 볼까요? Mrs. Travel Story. 언제? Last summer. 누가 뭐 했다? My family traveled 했다. 어디로? To Jeju Island, a place where? Oh. We chose to sleep at a farmer's house in a small village. Sujin, the farmer's daughter, kindly volunteered to be our guide. V-O-L-U-N-T-E-E-R-E-D. Volunteered to be our guide. She showed us around and even hiked with us. In the mountains. 그래서 she told us about the local customs. 계속해서 for example, there is a special week in January when people on the island usually move. 현재 시제죠. 그래서 they believe that people are rich, free of bad speech, which 그래서 only during this week. 그래서 she also told us that which there used to be a special gate
fold a 정남. 그래서 it was made of wooden bars. 그래서 people put the bars up or down to let visitors know when they would be home. 그래서 fair travel was a really nice way to know about the unique culture of Jeju. UNIQUE. 오케이. 그래서 일단 내용 파악하기 전, 내용 파악부터 시작. Last summer, my family, 민수스 family가 제주도로 여행 갔습니다. 네, 그래서 많은 사람들이 가는 제주도 갔죠. 네, 그래서 우리는 선택했습니다. 무엇을 선택했냐면, to sleep at the farmer's house. 농부의 집에서 자기를 했죠. 어디에 있는? The small village. 작은 마을에 있는 농부의 집에서 묵기로 했단 말이죠. 그 다음에 농부의 딸인 수진이가 내가 해줄게. To be our guide 해줄게. 가이드 해줄게. 가이드 해줬으니까 가이드로서 해준 일들, 수진이가 가이드로서 해준 일은 뭐 여기저기 구경시켜줬죠. She showed us around 해줬고 and even hiked with us in the mountains. 산에 같이 등산까지 갔죠. 당연히 등산 가기 힘들 텐데 여기 등산 갔다라는 말 앞에 even 해줬던 얘기는 이유는 뭐 이렇게 힘드니까 이거 같이 해줬다라는 그런 의미로 쓰이는 거 같겠죠. 심지어는 제주도에 가면 오름이라는 게 있죠. 오름에 같이 갔다는 얘기죠. 네, 그래서 둘 구경시켜줬고 오름에도 같이 올라갔고 그 다음에 뭐도 해줬습니까? 지역의 문화의 관습에 대해서도 얘기했죠. 워커카 관습에 대해서도 얘기했는데 여러 가지 관습에 대해서 얘기했는데 거기에 관습의 예로 몇 가지를 듭니까? 몇 가지 관습으로서 몇 가지를 얘기해줬습니까? 우선 두 가지를 해줘. 두 가지, 그렇죠? 뭐하고 뭐 이사가는 주관하고 그다음에 뭐 정당에 대한 얘기 해주겠죠. 오케이. 그래서 여기 이거 비워놓고 많이 난다해 주셨는데 예를 들어서 우리가 여기에 local custom의 예가 나오고 있습니다. 지역 관습의 예로서 이사를 가는 특별 주관과 그다음에 정당에 대한 얘기 했는데 예를 들어서 내려서 special week 뭐가 있냐? 특별한 주가 있는데 몇 월 달에 있다? 1월 달에 있는데 특별한 주는 주인데 사람들이 뭐 하는 보통 이사를 하게 되는. 네, 그래서 1월 제주도의 이삿짐 센터는 보통 언제가 성수기다? 1월 달이 성수기고 나머지에는 일이 별로 없겠죠. 네, 그래서 1월 달에 그 특별한 주에 이사를 가는 이유가 뭐래요? 그렇죠. Free of bad speech 할 수 있기 때문이죠. 그렇죠. 그러니까 악기로부터, 악기가 그때는 활동을 하지 않는다고 생각하는 거예요. 나쁜 귀신이 우리를 따라오지 않을 거야 라고. 네, 그래서 그들이 믿기 때문이죠. People are free of. 자, be free of 라는 수어. Be free of 또는 be free from. 이렇게 쓰는데요. 뭐뭐로부터 뭐뭐가 없는 사람들이 이런 것을 신경 쓰지 않아도 된다는 얘기를 하는 거죠. Bad speech. Only during this week. 이 주에만. 나머지 주에는 bad speech가 왕성한 활동을 한다. 오케이. 그 다음에 she also told us that there used to be a special, used to be a 특별한 문, 정낭이라고 불리는 특별한 문이 있는데 그건 뭘로 만들었냐면 나무로 일단 정낭을 만드는 재료를 얘기하고 있습니다. 재료는 나무고요. 그 다음에 정낭은 몇 개가 한 조를 이룬다? 세 개가 한 조를 이루죠. 3죠. 3라는 숫자가 나오죠. 네, 그냥 숫자가 안 나오나? 뒤에 나오나? 뒤에 3개라는 숫자가 나오죠. 그래서 3개를 냈는데 그거를 정당이 하는 역할은 올려놓거나 내려놓거나 하면서 누구로서 뭐하게 된다? 방문객들이 알게 하는 거죠. 그래서 이 데이가 뭐냐 하는 거예요. 언제 집에 올지, 주인이 집에 언제 올지를 정당이 알려줍니다. 그 다음에 이제 자기가 fair travel을 함으로써 느낀 점을 얘기하고 있죠. fair travel을 함으로써 좋았던 점이 뭐였다? 뭐하기 좋았어? 알기 좋은 방법이었다. 뭐를 알기 좋은 방법이었다? Unique culture of Jeju. 앞에, 그 앞에 fair travel, travel fair의 장점 몇 가지를 얘기했습니까? 세 가지. 그렇죠. 그 장점이 뭐였죠? 그렇죠. 지역 경제를 도와줄 수 있고 지역 삶의 방식을 더 잘 이해할 수 있고 그 다음에 더 적은 탄소 발전으로 나눌 수 있는데 여기는 여기까지 그래서는 그 장점 중에 어떤 점이 두드러져서 보입니까? 그렇죠. 생활 양식을 더 잘
알게 된 점이 이 글에 확실하게 보이고 있죠. 그러니까 자, 그러면 여기서 궁금한 건 Let's somehow travel 과 연결해놨죠? 여기에 대한 얘기 해주시고요. 그 다음에 여기 2에 대한 얘기 했습니다. 2를, 2에 대해서 뭐 여러분들이 뭐 얘기 좀 해주세요. 그 다음에 여기에 쉼표에 대한 얘기, 그 다음에 where에 대한 얘기, 그 다음에 go에 대한 얘기, 그 다음에 go를 썼을 때하고 그 다음에 go to를 썼을 때 또는 go 대신에 visit을 썼을 때 이 문장에 어떤 변화가 일어나는지에 대해서 얘기해 주시고요. 그 다음에 chose는 바꿔 쓸 수 있는 단어가 뭐냐고 문장, 그 다음에 이게 to sleep은 to 부정사의 무슨 용법이냐, 그 다음에 sleeping으로 바꿔 쓸 수 있느냐, 그 다음에 어디 어디에서 할 때 전치사, 그 다음에 house하고 in a small village 사이에 생략된 말이 뭐냐, 그 다음에 수진이 뒤에 쉼표가 있는데 쉼표 뭐하는 쉼표냐, 그 다음에 kind하고 kindly의 차이점, 그 다음에 이 자리에 kind가 아닌 kindly를 써야 되는 이유를 저한테 얘기해 주시고요. 그럼 새로운 단어 나왔습니다. volunteer. 아, 그 다음에 volunteer to do가 뭐예요? volunteer to do. volunteer to do에 대한 얘기 해주고, 그 다음에 showed us around and even hiked with showed, hiked 이런 것들. showed하고 hiked 이런 걸 보고 뭐라고 하는지 얘기해 주시고요. 그 다음에 구경시켜주다라는 수거. 구경시켜주다라는 수거가 뭔지. She told us about the local customs. 자, custom이라는 단어에 대해서 얘기해야겠대요. 그 다음에 for example은 아까도 얘기했지 바꿔 쓸 수 있는 거 알죠? 그렇죠? For example 대신 바꿔 쓸 수 있는 거. Okay, there is a special week in January when people on the island usually move. When에 대한 얘기인지요? 그다음에 move에 대한 얘기인지요? 그다음에 they believe that people are free of bad spirits only during this weekend. 그럼 they가 뭐를 희망하냐? 그리고 free의 다양한 뜻. 여기서는 무슨 뜻이고 이거 말고 또 어떤 뜻도 있다. 여러분 그동안 배워서 알고 있죠. 그렇게 얘기해 주고 그다음에 free of 전사 of 이 자리에 뭐 들어가니? 그다음에 spirit이라는 단어 좀 알아보고 그다음에 during에 대한 얘기. during하는 나머지 두 개도 생각나고. 그 다음에 there used to be a 할 때 used to be 많이 얘기했고요. 그 다음에 there used to be a special gate called 정마 cold하고 그 다음에 gate 사이에 생겼던 말. 그 다음에 it 뭐 대신 왔는지 it was made of wooden bars. 오케이, 우리가 뭐 by를 쓰지 않는 수동태 할 때 be made of도 배우고 be made 뭐도 배웠죠. 그때 배웠던 거 그 다음에 wooden bars. wood하고 wooden의 차이점. People put the bars up or down to let visitors know when they will be home. 저는 to let to 부정사의 무슨 용법인지 to 부정사의 영형문으로 그 다음에 여기에 know라는 단어의 형태에 대한 얘기를 해주고요. 그 다음에 이 when에 대한 얘기를 해주고요. 그 다음에 really nice way to know 투부정사의 무슨 용법인지 네, unique culture unique 새로 나왔으니까 그 다음에 여기서는 한글 우리가 중요한 토마 많은 사람들이 찾는 제주도 이 부분을 영어로 익혀주시고 많은 사람들이 찾는 제주도 한글로 말할 수 있겠고 그 다음에 잠을 자기로 했다 잠을 자기로 했다라는 표현 그 다음에 수진이는 친절하게도 우리 안내원을 안내원 대기를 자청했다. 안내원 대기를 자청했다. 이거 영어로 어떻게 표현하는지 안내원 대기를 자청했다. 그 다음에 그녀는 우리 구경시켜주고 우리와 함께 산을 하이킹하기 친절했다. 그녀는 그 지역의 관습에 대해서 지역 관습에 대해서 예를 들어 바꿀 수 있는 거 그래서 1월에 섬사람들이 이사하는 특별주간 섬사람들이 보통 이사하는 특별주간 이렇게 표현하는지 그 다음에 나쁜 정령들로부터 자유로운 이런 표현하는지 그 다음에 나무 막대기로 만들어진 전사까지 합쳐서 익혀주시고요 그 다음에 독특한 문화 이런 것들 한번 보고 여러 번 할 수 있으면 되겠습니다 네, 그래서 난 서머하고 트래블하고 연결하는데 이건 뭔 얘기하고 싶은 거예요? 진짜
과거에. 네, 무슨 시제에 있는지 아시죠? 과거 시제죠. 왜 과거 시제 써야 됩니까? So last summer가 무슨 뜻이고, 지난 여름에 라는 뜻이고, 덩어리야, 쿡이야. 쿡이죠. 그러니까 여기에 have traveled 이런 거 쓰면 안 된다는 거. 알죠? 단순 과거 시제 써야 되는 거죠? 그 다음에 travel은 자동사야, 타동사야? 자동사니까 전치사 to가 있어야 된다는 거. travel 대주가 아니고 travel to 해야 된다는 거. 됐습니까? 그럼 얘 visit 같은 애야, go 같은 애야? go 같은 애란 말이에요. 됐습니까? travel은 travel to 어디 해야 된다는 거. 됐습니까? go to 어디 하듯이 전치사 to 꼭 있어야 된다는 거. 됐습니까? 오케이. 그 다음에 이러한 쉼표를 보고 뭐라 그래요? 이러한 쉼표는 다른 쉼표하고는 다르죠. 여기 쉼표가 위에도 뭐 보면은 여기도 있잖아요. 뭐 you can help the local economy 쉼표 about. 이 쉼표는 내가 특별하게 얘기 안 했잖아. 그렇죠? 근데 이 쉼표는 좀 다르죠. 그래서 이러한 쉼표를 보고 뭐라고 한다? 동격이라고 한다고. 동격. 아, 동격이다. 동격. 동격은 이 부분을 어떻게 해석한다? 제주 장소인 장소인 제주도 있습니다. 많은 사람들이 가는 장소 뭐인 뭐인 뭐라고 해서 가는 동격의 구마 또 있어요. 여기 또 동격의 구마 또 있죠. 뭐인 뭐 그 농부의 딸인 수진 있습니다. 이걸 보고 동격의 구마라고 얘기한다. 오케이. 그 다음에 여기에 이 where를 보고는 뭐라 그래요? 그렇죠. 관계 부사라고 하죠. 그래서 여기에 만약에 where가 아니고, 아, go가 아니고 go to였으면 얘 뭐로 바꿔 써야 된다? which 또는 that. 그러니까 to가 여기 갈 수도 있죠. to which lots of people go 할 수도 있다고 했죠. to that lots of people go는 안 된다고 했죠. 알고 있죠. 그러니까 마찬가지 visit일 때도 마찬가지 여기에 which lots of people visit 이라고 얘기합니다. 네, 그 다음에 근데 여기에 where를 써야 될지 where를 써야 될지 which를 써야 될지 that를 써야 될지 어떻게 찾는다고? 누구를 어떻게 본다? 여기 왜 where를 써야 된다고? which가 왜 안 되고? 여기에 현에서 뭐예요 지금? place를 여기다 넣어보면 lots of people go place야, lots of people go to a place야. 그래서 go, 여기에 어? go 다음에 얘를 선행사를 가지려면 뭐가 필요하다? 전치사가 필요하기 때문에 전치사가 만약에 어디에도 보이지 않는다면 그러니까 전치사 플러스 명사가 뭐예요? 전치사 플러스 명사가 부사라고 얘기해서 전사 플러스 명사는 when, where, how, why에 대한 대답이 되죠. 이 경우에는 뭐에 대한 대답인가, where에 대한 대답인가, 관계부사 where를 씁니다. 그러니까 go a place가 아니고 뭐기 때문에 go to a place, 선행사를 관계사절 안에 넣는다고 얘기했죠. 그 다음에 여기에 chose는 d로 시작하는 같은 말이 뭐 있어요? we d로 시작하는 같은 말 we decided 하고 같죠. 그러니까 선택했다 결정했다 같은 얘기죠. we decided. 그 다음에 to sleep 투부정사의 무슨 용법? 명사적이죠. 그래서 choose는 누구처럼? what나 decide처럼 뭐만을 목적으로 취한다. 투부정사의 명사용법만을 저희 분에게 sleeping으로 바꿀 수는 없다. 중인문법이고요. 그 다음에 농부의 집에서가 뭐예요? 농부의 집에서 at a farmer's house. 아, 오케이. house하고 in a small village 사이에 생긴 말은 뭐? 오케이. 작은 마을에 있는 농부의 집. 이거 저희가 뒤에서 앞으로 꾸며주는 역할을 하고 있죠. 그래서 작은 마을에 있는 집. 그래서 뭐가 생겼어? 뭐 생겼어? which was가 생겼고, which was, that was. 축격 관계 대명사 플러스 be 동사는 생략할 수 있다. 집은 집인데 어떤 집? 작은 마을에 있었던, 어? which was, 또는 that was가 생겼죠. where was는 아닙니다. 어? which was. where was는 왜 안 될까?
웨어워드는 왜 안 될까? 예, 관계 대 명사의 관계 대 명사의 주격이야. 주격이죠. 주격. 주어가 되려면 뭐가 주어 할 수 있습니까? 부사가 주어 할 수 있습니까? 안 되죠. 명사가 주어를 할 수 있죠. 그러니까 웨어워드가 아니고 위치 워드고. 관계 부사는 뒤에 미동사를 가지고 주격이 될 수가 없죠. 자체가 부사기 때문에 부사가 어떻게 주어를 합니까? 주격이 될 수가 없기 때문에. 네, 그 다음에 그 동격이라는 원구의 딸인 수진이가 여기 왜 카인드니를 써야 되는 거야? 카인드는 왜 안 됩니까? 진짜 화물. 오케이, 카인드니가 꾸며주는 말이 뭐야? volunteer들을 꾸며주죠, 그쵸? volunteer들의 품사는 동사니까 동사를 꾸며주는 건 카인드와 같은 형용사가 아닌 뭐가 된다? 부사가 된다. 아, 여기에 kind 써있으면 아 이거 말도 안 되는구나 찾아낼 수 있죠. 그러니까 친절하게 자원봉사하기로 했다 이제. 친절한 아니죠. 친절 봉사를 꾸며주려면 kindly가 volunteer라는 동사를 꾸며줘야 되기 때문에 동사의 형태로 와야 되는 거고. 그 다음에 volunteer to do가 뭐야? volunteer to do, volunteer to do 뭐뭐 하는 것을 자원하다 그 뜻이죠. 뭐뭐 하는 것 guide 돼 는 것을 자원하다 volunteer to do, want to do 이런 것처럼 뭐뭐 하는 것을 투부정사의 무슨 용법? 그렇죠. volunteer의 목적으로 하는 거 아, 가이드 돼, 우리들의 가이드 되는 것을 자원했다. 아, 오케이. 그 다음에 구경시켜주다가 뭐야? 구경시켜주다 show around 아, she showed us around 여기 좀 계속해서 무슨 시제? 과거시제 당연히 해야 되겠죠. 하이크. 그러니까 이 자리에 she showed us around an even hike with us 있다고 돼 있으면 틀렸다는 걸 발견할 수 있죠. 그래서 여기에 그녀가 뭐 했고 뭐 했다 구경 시켜줬고 하이킹 갔다지 하이킹 간다가 갑자기 되면 안 되겠죠. 당연히 A 형태 하이크 돼야 된다는 거. 그러니까 생각된 말이 뭐니까 she showed us she 하이크, 시대가 방문했다. 하이크로 안 된다는 거. 이따가 많이 방문을 많이 치죠. 네. 커스텀. 일단 커스텀은 무슨 뜻이었죠, 일단? 관습이요, 관습. 커스텀에 대해서 좀 자세히 알아보도록 하겠습니다. 여기는 아마 안 해놨죠, 싶고. 커스텀도. 여기 와야 돼. 일단 비슷한 말로 뭐가 있느냐 비슷한 말 좀 알아두면 좋겠네요. 비슷한 말은 뭐가 있다? 트레디션이야 또는 practice 그다음에 컨벤션이 있는데 여러분들 트레디션과 컨벤션 비슷한 말로 알아두시기 바랍니다. 근데 practice 여러분들이 알고 있는 practice의 뜻은 뭐? 연습하다 연습 말고 무슨 뜻도 있다? 관습이라는 뜻도 있다는 거. practice가 관습이라는 뜻도 있다. 업 연습 이외에 관습 이런 것도 있다. 그래서 an old custom, ancient custom, 고대의 관습 뭐 이런 뜻이죠. An old ancient custom. The custom of giving presents at Christmas. The custom of giving presents at Christmas. The custom of giving presents at Christmas. 크리스마스에 선물 주는 관습. It's a local custom. It's a local custom. 그다음에 구입이라는 뜻도 있습니다. 구입. 그러니까 상품 서비스의 구입. Thank you for your custom. Please call again. 그래서 당신의 습관에 감사드립니다가 아니고 당신의 구입에 대해서 만족드립니다. 이런 뜻이고요. 그래서 커스터머가 뭐예요? 커스터머. 소비자가 되는 거죠. 소비자. 그러니까 그다음에 형용사로서는 A custom motorcycle. 형용사로서는 뭐 주문 제작한 이런 뜻도 있다. A custom motorcycle. 주문 제작한 custom. 됐습니까? 그 다음에 custom 같은 경우에 또 알아둬야 될 게 뭐가 있냐면 얘는 단복수의 뜻이 아무 관계가 없는 녀석. 네, 책에는 customs가 나오는데 customs가 무슨 뜻도 있다.
세관 관세라는 뜻도 있다. 맞습니다. customs 하면 세관 관세라는 뜻도 있다라는 거. custom하고 아무 관계가 없죠. 됐습니까? 예, 그 다음에, custom의 local customs. 여기서는 뭐, 관습의 복수형으로 쓰였습니다만, customs가 세관 관세라는 뜻도 있다라는 거. For example, 바꿔 쓸 수 있는 게 뭐예요? 안 다음에 몇 번 했는데 For instance죠 예를 들어 For instance, for example 예를 들어 뭐에 예를 들어 관습에 예를 들어 어떤 관습을 얘기해줬는데 지금부터 관습 두 가지 관습을 얘기할 거라는 신호로 사용된 거죠 지금부터 관습 뭐 여러 개 얘기해줬는데 그 중에 두 가지 얘기해줄게 라는 For example, there is a special week in January where people usually move. okay. 만약에 여기다가 when 말고 which를 쓰고 싶어. which를 쓰고 싶다면 어떻게 하면 되지? when 말고 which를 쓰고 싶다. 나는 which, 나는 관계부사 꼴도 보고 싶다. 나 관계되면서 부터 move, 그쵸, move 뒤에다가 적절한 전치사를 넣으면 되겠죠. 그래서 아니면 위치 앞에다가 전치사를 써도 되죠. 그래서 졸린, 주민이, 어떻게 하면 될까? 위치는 난 꼭 써야 되겠다. 머더 위크야, 머더 위크. 머더 위크야. 오케이 okay, 그래서 찾는 방법은 뭐를 뭐해 보는 거다 이 관계대명사절 people on the island usually move 에다가 선행사를 집어넣어 보는 거죠 선행사가 뭐가 아님을 주의하라고 했어 January가 아니라는 걸 주의하라고 했어 January도 뭘 끊어주고 week를 끊어주고 그 다음에 여기 나오는 when people on the island usually move도 week를 끊어주는 거라 했죠 1월에 특별한 주 어떤 거 좀 특별한 주는 특별한 주인데 어떤 주 1월에 특별한 주 어떤 사람 그 섬에 있는 사람들이 보통 이사하는 특별한 주 얘도 수식어고 얘도 수식어인데 전부 다 week를 부르는 거였습니다 그러니까 선행사를 넣어보면 뭐 더 week야? on the week죠 on the week calendar time 뭐 쓴다? 내 생일날 on my birthday 됐습니다 오늘 쓰면 되죠. on the week도 on the way. 그러면 내가 which를 꼭 쓰고 싶다면 on which 하든지 move on 하든지 that을 쓰고 싶다면 죽어도 that 써야 되겠다 하면 that people on the island usually move on. 그러니까, 여기 전치사가 어딘가 있다면 여기 관계대명사 써야 되고 있어야 할 선행사를 week를 집어넣었을 때 있어야 할 전치사가 없다면 전치사를 잡아먹은 전치사 플러스 명사의 역할을 하는 관계 분사를 써야 된다. 오케이. 그 섬에 있는 사람들, 제주도에 있는 사람들이고, 제주도 사람들은 1월 달에 이사하는 곳이 있다. They believe. They는 뭐든 힘들었어. 그냥 people? People on the island. 힘들었어. So people on 제주 island 되셨죠. 제주도 사람들이 보이고 제주 사람들 믿는다. That people are free of bad spirit. 오케이. 그래서 나쁜 악령으로부터 벗어나 있는 이런 뜻이죠. 나쁜 악령으로부터 벗어나 있는 free of bad spirit. 전사 뭐 쓴다? of나 from 쓴다. 자, free의 다양한 뜻. 여기서는 뭐? 뭐뭇이 없는 이죠. 자유로운이 아니죠. 뭐뭇이 없는 이죠. 그러니까 뭐가 사람들이 어떻다? 악령이 없다라는 거. 악령으로부터 벗어나 있는 free가 벗어난이라는 뜻이 벗어난. 자유로운이 아닙니다. 자유로운으로 가르쳐줬어요? 그러면 정확하게 안 맞아떨어지는데요. 오케이. free의 다양한 뜻을 통해서 뭐 그 간단하게 설명하려고 그런 것 같고요. free의 다양한 의미 살펴보겠습니다. 네, 단문 해석하기죠. 뜻이 다 적힌.
I have no ambitions other than to have a happy life and be free. 앰비션이 뭐겠어요? 야망이고. I have no ambitions. 나는 야망이 없어. 뭐 이상은 other than to have a happy life. 행복한 삶 사는 것과 그리고 and be free. 뭐든 거? 자유로워지는 거. free 어떤 자유로움이 자유로움. 예, 그래서 이 free하고 본문에 있는 free하고 같습니까? 다르죠. 그니까. 그 they gave me free access to all the files. 그들이 나에게 주었는데 뭘 줬어요? free access는 좋죠. free access. 그쵸? free access가 뭐겠어요? 자유로운 접근권이죠. 자유로운 접근권. free access. 뭐에 대한? to all the files. 모든 파일에 대한 자유로운 접근권. 그래서 통제받지 않는 이라는 뜻이죠. 통제받지 않는 free access, free access, 자유 접근권. 그러니까 그다음에 뭐 이런 식으로 이게 자유로운 거죠. He walked out of the jail, a free man. Jail이 뭐겠어요? Jail. 그렇죠. 뭐로서 자유로운 사람으로서 자유인으로서요. 자유인으로서 감옥 밖으로 걸어 나갔다. 그러니까. 그래서 죄수나 노예가 아닌 이란 뜻도 있다. 그러면 세상에 갇혀있지 않은 The researchers set the birds free. 그 다음에 admission is free. 그렇죠. 입장료는 뭐다? 무료. free. 어떤? 무료인. 그렇습니다. 돈을 받지 않는 free sample, free ticket, free advice. 전부 뭐? 무료. 공짜죠. 공짜 샘플, 공짜표, 공짜 충고. 공짜. 오케이. 그래서 이게 본문에 있는 뜻이죠. 그러니까 뭐뭐이 없는 자유로운이 아니고요. 뭐뭐이 없는 free of difficulty, free of doubt, free of fear 이러고 있죠. 그럼 doubt이 무슨 doubt? 의심, fear는 공포죠. 그러니까 뭐가 없는 어려움이 없는 free of나 또는 from 쓴다 했습니다. 뭐뭐이 없는 free of, free from, free of bad spirit. 그러니까 악령이 없는 free from artificial colors and flavorings 하고 있죠. free from artificial이 뭐 같아요? artificial 그렇죠. 인공이죠. 인공. 사람이 만든 사람이 만든 색소나 또는 감미료 flavoring 그러니까 뭐뭐이 들어있지 않은 본문에 있는 뜻은 이 뜻입니다. 보통 전치사랑 같이 씁니다. free of 또는 free from 뭐뭐이 없는. 그러면 free of나 free from을 한 단어로 바꿔 쓸 수 있네요. 힌트. 그렇죠. without이죠. 그렇습니까? free of는 뭐? without bad speech. 그렇습니까? 본문에 있는 그치 수민아. 그쵸? free of는 because people are free from free of bad speech. people are without bad speech. 로 바꿀 수 있다. 예? 예? fear 공포. 그 다음에 뭐 virtually fat free 이거 다 했죠. virtually fat free. fat free가 뭐였어? fat free. 지방이 없는 무지방이죠. 그렇습니까? 무지방, fat free, sugar free, 무설탕. 그럼 tax free 뭐였어? tax free. 세금이 없는 이제 tax가 뭐예요? 세금이죠. tax free. 뭐 공항에 tax free shop 하나 내려고 사람들이 박근혜 시절 때 내용으로 많이 갖다 바쳤대고. tax free shop이 뭐예요? tax free shop. tax free shop이 뭐겠어? tax free shop. 갑자기 까먹었다. duty free shop이라고 하고요. duty free shop 뭐야 그거? 비과세 무과세. 아이씨 갑자기 까먹었다. 나중에 생각나나. 그 다음 trouble free life가 뭐냐? trouble free life. 걱정 근심 없는 삶이죠 뭐. 그 다음에 이런 뜻도 있습니다. this is free
있습니까? 이 자리 비어 있나요? 그렇습니까? Is this seat? 이때는 바꿔 쓸 수 있는 게 Is this seat? 이로 시작하는데요? 이로 시작합니다. 자리 인자 있나요? 비었나요? 뭐 이런 거잖아. Empty, 그렇죠? E-M-P-T-Y. Is this seat empty? Is this seat free? 네, 이제 여러분들이 알고 있는 뭐 Are you free? 하는 거죠. Are you free? Are you free? 너 한가하냐? 이런 뜻도 있죠. Are you free? If Sarah is free for lunch, I will take her out. Keep Friday night free. 그래서 뭐 금요일 밤을 약속 없는 상태로 계속 유지시켜라. For my party. 파티해야 되니까. 동사로서는 석방하다, 풀어주다, 빼내주다 이런 뜻도 있겠죠. 없애다 이런 뜻도 있고, 뭐 free가 뜻이 많더라. 여기서는 뭐뭇이 없는 이라는 뜻으로 쓰였습니다. 뭐 학교에서는 자유로운이라고 그랬다는데요. 뭐 물론 사람들이 뭐 이주에만 악령으로부터 자유롭다고 묻는다 라고 해석해도 되지만, 악령이 존재하지 않는다고 불쾌한 것이 없는 이라는 뜻을 쓰였습니다. 그때는 전치사 뭐나 뭐 쓴다고 free of나 free from 쓴다 했습니다. without, people are without bad spirit. 그 다음에 spirit 뭐 할 거고요. 그 다음에 during 뜻은 뭡니까? 동안이고요. 3일 동안 for 3 days. 네가 잠자는 동안 while you sleep. 그 다음에 어떤 것 동안이죠 지금은? So this week가 암만 길어봤자 this week 암만 길어봤자 it. 그러니까 during it이죠. during은 어떤 것 동안 할 때 뭐 쓴다? during 그러니까 많이 했고요. during 비워놓고 뭐 들어가냐 이런 시험 전에 했습니다. She also told us that 뭐 안 되시죠? 겁맞는 되시겠죠 뭐. There used to be a special gate. 그래서 used to be 무슨 뜻이다? used to be a special gate. There used to be a special gate가 뭔 뜻이다? 특별한 문이 있었는데 지금은 없다. 됐습니까? 그래서 used가 과거에 뭐뭐 했는데 지금은 그렇지 않다라는 뜻일 때 원래 바꿔 쓸 수 있는 건 뭔데? 우드가 있는데 그렇죠. 우드로 바꿔 쓸 수 없다. 왜? 무슨 동사기 때문에 비동사뿐만 아니라 상태동사였죠. 상태동사. 상태동사에는 슬퍼 보인다. 슬퍼 보인다. 슬퍼 보인다. Look sad. 그러니까 점점 슬퍼지다. Get sad, become sad, turn sad, grow sad 이런 것들이 있었죠. 비동사를 대표적으로 하지만 그 중에 어떤 상태로 보인다, 어떤 상태가 되어가다 이런 동사들은 쓸 수가 없다 했습니다. 그 다음에 get cold하고 get 사이에 생겼던 말은 which was겠죠. which was called 정당, 정당이라고 불렸던. 근데 which 이제는 뭐 상관은 없습니다. 뭐 그분이 지금도 정당이라고 부를 테니까 which was 나쁘면 which is가 생겼다. 주격 관계대명사 플러스 그 다음에 cold의 형태 됐습니까? 정당이라고 불리는이죠. 왜 과거분 사용을 써야 되느냐? 게이트가 콜을 합니까? 게이트가 콜을 당합니까? 게이트가 콜을 당하죠. 그러니까 헤이. 그래서 강에서 수영하는 남자 입니까? 강에서 수영하는 남자 정당이라고 불리는 특별한 자, 강에서 수영하는 남자와 정당이라고 불리는 특별한 문. 이 두 가지 한글 표현을 불러온 이유는 이 둘이 모두 있고 공통점도 있고 그 다음에 영어로 표현할 때 차이점도 있기 때문에 내가 얘기한 거죠. 공통점은 뭡니까? 그렇죠. 꾸며주는 말이 있는 거죠. 강에서 수영하는 남자, 그 다음에 정당이라고 불리는 특별한 문. 공통점은 수식어가 있다. 그리고 그 수식어가 영어로 표현할 때 수식어가 어떻기 때문에 길이가 길기 때문에 어디로 간다? 이 수식, 지금 표시해놓은 이 수식어는 어디로 갈 거다? 뒤로 갈 거다라는 얘기죠.
그렇다면 강에서 수영하는 남자는 man. 그렇죠. swimming in the river 이렇게 표현하고, 그 다음에 정당이라고 불리는 특별한 문은 책에 있듯이 a special gate called a 정당. 제가 중요한 단어만 쓸게요. 네, 그럼 우리가 주목해야 될 부분이 바로 이 부분이죠. 그러니까 이 스위밍 부분은 뭐라고 불러요? 문법적으로 현재 분사라고 부르죠. 그렇죠? 그 다음에 콜드를 보고 문법적으로 뭐라 부릅니까? 과거 분사라고 부르죠. 그렇죠? 그럼 여기는 왜 현재 분사를 써야 됩니까? 여기는 왜 콜드를 써야 됩니까? 저 과거예요. 게이트가 콜을 합니까? 게이트가 콜을 당합니까? 이걸 따지는 거죠. 게이트가 콜을 합니까? 콜을 당합니까? 그렇죠. 얘와 얘의 관계가 뭐기 때문에? 수동의 관계이기 때문에. 됐습니까? 그럼 맨이 수용을 합니까? 맨이 수용을 당합니까? 그렇죠. 얘가 이걸 하는 관계 뭐기 때문에? 능동이기 때문에. 됐습니까? 그래서 문법 문제에서 여기에서 아, 좀 이따가 뭐 여기 각각 문제 낼 수 있는 형태들 한번 보도록 하겠습니다. 그동안 출제됐던 거. 그 다음에 is은 당연히 뭐지 맞다? 정당 대신 맞겠죠. 정당은 지금 이거 없는 bar. 그 다음에 예, 여기 of의 역할은 뭘 밝히는 겁니까? 이 표현이 그것은 나무로 된 막대로 만들어졌었다 이런 뜻이고요. 이 of를 사용해서 of 뒤에 뭐가 왔어? 정당을 만드는 그렇죠. 재료를 표현하고 있죠. 뭐뭐로 만들어진 이런 뜻이죠. 목재로 만들어진 오브룸 바를 썼습니다. 그래서 재료를 얘기할 때 오브를 쓸 수도 있는데 딱꼽도 있었잖아요. 그렇죠. 프롬도 있죠. 그렇죠. be made from과 be made of의 차이점은 be made of는 무슨 변화일 때? 물리 변화일 때. from은 무슨 변화일 때? 과학적 변화일 때. 그래서 from을 쓰는 대표적인 표현은 this wine is made from 와인이니까 뭐겠어? 그레이프스겠죠. 그렇죠? 그렇습니다. 이 와인은 포도로 만들어진다 이런 얘기하는데 그럴 땐 from을 쓰겠죠. be made from과 be made of. 그렇습니까? 전사 문제 나올 수 있으니까 그렇습니까? made of라는 말은 알고 있겠지만 그 다음에 people put the bars up or down to let visitors know when they would be home. 오케이. 그래서 여기서 일단 to let에 대한 얘기, to 부정사의 용법을 알아보는 거죠. to 부정사의 무슨 용법입니까? 명사 용법입니까? 부사 용법입니까? 오케이. 사람들은 뭐 한다? 놓는다. 무엇을? 막대를 어디 또는 위 또는 아래로 왜 방문객들에게 알도록 하기 위하여. 있습니까? 넘어가기 위하여 뭐를 나타내? 의도를 나타내는 동사용법이고 의도를 나타내니까 여기 뭐 in order, so as를 쓸 수 있죠. in order to let people know, 사람들이 알게 하기 위하여 뭐를 하기 위하여 너. 그 다음에 너의 형태의 뭐니까? 이것도 사역동사니까 여기 동사 그냥 써야 되는 거니까. 그러니까 얘가 사역동사라서 뭐 to를 쓰지 말라 그랬더니 어떤 애들은 여기에 있는 to가 잘못됐다 이런 얘기 하는 애들이 있다 했는데 그게 아니라 했죠. let a do에 구조 해야 된단 말이죠. let it go 해야 돼. let it go죠. 그러니까 이렇게 let visitors know, 방문객들이 그 다음에 뭐 방문객들이 뭐 하게 하려고 알게 하려고 알게 하려고. 그 다음에 이 when에 대한 얘기 중요하죠. 그렇죠? 뭐 하는 when입니까? 왜는 몇 가지가 있습니까? 제 수배형 소설을 하면 제일 먼저 의문사가 있죠. 그 다음에 접속사, 뭐뭐 할 때가 있죠. 마지막 배우 뭐? 관계부사, 셋 중에 뭡니까? 의문사죠, 이거. 그렇습니까? 제, 뭐, 방문객들이 알게 하려고, 뭘 알게 하려고, 그들이 언제 집에, 그들이 언제 집에 있을지를 알게 하려고. 그렇습니까? 그래서 얘는 지금 이 부분이 간접 의문문이고, 그래서 간접 의문문 속에 들어있는 뭐, 의문사와 의문사죠. 언제 집에 있을지, 방문객들이, 그럼 그들이 누구예요, 그들? 집주인 대신 왔죠, 집주인. 그러니까, owners of the house 대신 왔죠. owners of the house 얘기 안 나와 있지만,
제주도민들이죠. 제주도가 owners of the house가 언제 집에 올지를 방문객들로 하여금 알게 하려고. 그러니까 이거 의문사라는 거, 그러니까 관계문사 아니라는 거. 그러니까 근데 이렇게 해석해도 해석이 되죠. 방문객들이 그들이 집에 있을 때를 알게 하려고. 그렇죠? 방문객들이 언제 있을지 있을지 없을지 알아볼라. 궁금한 거야, 궁금한 게 아니야. 이거. 궁금한 거죠. 아는 사항이야, 모르는 사항이야. 모르는 사항이죠. 그러니까 얘는 뭐다? 모르는 사항이야. 됐습니다. 근데 학교 선생님이 이거를 착각해가지고 관계부사라고 말해주시면 그렇게 다 하세요. 나는 이거 확실하게 의문사야. 알겠습니까? 근데 이렇게 막, 그들이 언제 그들이 집에 있을 때를 알게 하려고 이렇게 해석하면 이거 관계부사라고 꾸겨도 상관이 없죠. 알겠습니까? 그러니까 이게 관계 대명사인지 의문사인지 아니면 뭐 접속사인지는 원래는 얘는 확실히 의문사야. 근데 학교 선생님들이 이상하게 회의해갖고 이상하게 말해주면 어쩔 수가 없어. 그래서 내가 교과서를 가지고 오라고 하는 이유가 그거야. 알겠습니까? 그러면 이제 어떻게, 뭐 필기는 근데 생존하네요. 교과서 가져왔어? 진짜. 넌 필기는 했어? 듣기 말하지, 진짜. 가만히 이렇게 여러분들 또 TV 보면 잘 하고 있습니다. 야, 뭐, 또, 너무 대응인 것 같아. 근데 이제 6과 7과 동시에 나가고 있는 거죠. 너무 과정을 쓰고. 여기 수업 했어 안 했어? 이 리빙이나 하우스 위치 해서 맞춰 공개를 했어. 필기는 하나 했다. 씨, 나보다 안 했네. 이 리빙이나 하우스 위치 해서 맞춰 공개를 했어. 이건 왜 필기하게 된 이유를 보는 거야. 이 위치는 관록을 왜 안했어? 위치에다 관록을 왜 했어? 이렇게 하면 생명할 수 있다는 얘기가 좀 보이는데? 생명할 수 있어. 왜 생명할 수 없어? 특정적으로 그러니까 그는 창문이 많은 집에 살고 있었다는 뜻이죠. 그러니까 순정은 넣으면 he lived in a house and it has where를 못 쓰죠. 그러니까 이거를 필기했다는 얘기는 분명히 학교 선생님이 관계 대명사를 써야 할 경우와 관계 부사를 써야 할 경우를 설명했는데 뭐 기억나는 게 뭐가 있나요? 관계 부사만 설명했어? 관계 대명사하고 절대로 비교해서 설명 안 했어? 너도 좋게 했었어? 너무 암호처럼 했는데? 관계, 너는 이렇게 써놨네. 관계 부사 앞에 시간적 기준 거. 쌤이 그렇게 있는 거. 차이점은 손해 행사. 이거 설명해봐라, 아무튼. 이거요? 어. 관계 부사랑 관계 부사. 차이점은 손해 행사. 아, 그러니까 관계 부사는 손해 행사가 없고, 관계 대명사는 손해 행사가 있다 이런 얘기인가? 안정한 문자가 아니고 대명사가 부담이 많이 들었죠. 네. 학교 선생님들 그렇게 얘기한다고. 뭐 관계 부사는 완전한 문장이고 관계 대명사는 불완전한 문장이다 이렇게 얘기하지. 그냥 주어 동사가 있는 문장이고 안정한 문장. 이거 불완전한 문장. 내가 그래, 중학교 학교 선생님들 분명히 그렇게 설명한다. 근데 그렇게 설명해도 니들은 100, 야, 뭐를 보고 완전한지, 뭐를 보고 불완전한지 판단할 텐데. 어? 뭐가 완전하고 뭐가 불완전한 거야? 난 내가 먼저 수업했으니까 설명 못했잖아. 난 뭐가 완전하고 뭐가 불완전한지 나는 얘기 안 했어. 그렇게 해줘봤자 이제 모르겠는 거야.
그렇게 설명하는 건 하나도 도움이 안 돼. 왜냐하면 니들한테 관계대명사는 뒤에 관계대명사들은 뭐 불완전하다, 관계부사들은 완전하다. 뭐가 완전하고 뭐가 불완전해. 어떤 때 관계대명사 써야 돼? 어떤 때 관계부사 써야 돼? 아니 그냥 뭐 아는 게 되게 뭐 관계 대명사를 쓰게 하는 거고 관계 부사를 쓰게 하는 거고 관계 대명사는 손해 행사가 일단 기본적으로 뭐가 돼야 돼? 끊어읽기가 돼야 돼. 이 속에 지금 손해 행사를 내가 이렇게 표시했는 치고 봤을 때 전치사를 안 달고 가면 뭘 써야 된다고? 전치사를 쓸 필요가 없다면 on, with 이런 거 관계 대명사를 써야 되고 전치사를 달고 가야 되면 뭐? 관계 부사를 써야 된다. 나뭐 완전하니 불완전하니 이런 설명을 해봤자 뭐가 다 됐잖아. 그러니까 완전하다는 얘기는 왜 완전하다고 얘기하냐? 뭐만 없어졌기 때문에 when, where, how, why만 없어졌기 때문에 완전하다고 얘기하는 거야. 응? when, where, how, why는 뭐기 때문에 수식어고 부사기 때문에 없어도 된단 말이야. 근데 관계 대명사를 써야 되는 경우는 뭐 it이 없단 말이야. it이나 he나 she나 이런 게 없어진단 말이야. 명사가 없어진단 말이야. 명사가 없으면 문장에 뭐가 없어지느냐? 주어나 동사나 주어나 목적어나 전사의 목적어가 없어지는 거야. 그러니까 주어나 목적어 이런 것들 보호도 포함해서 문장의 주요 부분이 그래서 불완전하다고 얘기하는 거야. 그러니까 그렇게 하지 말고 when, where, how, why가 사라지느냐? it이 사라지느냐? 쉽게 얘기하면 이게 필기하는 거야? 뭐 이런 거 관계 부사를 배우면 당연히 관계 부사를 써야 하는 거고 관계 대명사를 써야 되는 거 분명히 문제는 나옵니다. 저는 그냥 뭐 완전하니 불완전하니 이렇게 여러분이 못 알아듣는 거는 말고요. 그냥 분명히 선행사를 집어 넣어봐야 된다고 했는데 근데 문제는 뭐가 문제냐 그렇게 가르쳐줘도 문제는 뭐냐 트래블 제주도야 트래블 투 제주도야 트래블 투 제주도란 말이야. 그러면 많은 사람들이 여행을 가는 제주도란 말을 만들 때 제주 아일랜드 where a lot of people travel to야. where a lot of people travel이야. 그러니까 트래블 해야 되는 거야. 너왜 투를 where 가서 먹었단 말이야. 그 where 쓰단 말이야. 투 쓰지 말아야 된단 말이야. 그러니까 문제는 동사가 자동사인지 타동사인지를 알아야 되는 게 문제야. move the week야, move on the week야. move on the week죠. on이 없단 얘기, on이 없단 얘기는 관계 부사를 써야 되는 거고. on을 잡아먹은 형태로 써야 된다. 오케이, 그 다음에 여기 콜드에서도 문제 출제될 수 있는 거. 어떨 때 현재 부사 써야 되고, 어떨 때 과거 부사 써야 되는지는 어떻게 확인한다 그랬어? 얘가 얘를 하는 건지, 얘가 얘를 당하는 건지. 됐습니까? 그러니까 콜이나 콜링이나 투 콜이나 이런 형태 안 됩니다. 그러니까 뭐 그런 것들이었네요. 다시 한번 가서 많은 사람들이 찾는 제주도가 어떻게 표현되어 있더라? 뭐꼭 본문에 있는 거 말고 뭐 다양한 방법으로 한번 표현해 보자. 제주 아일랜드. 제주 아일랜드. Where many people? 좀 분명히 where 썼다. Where many people? 뭐? 아, 시도 쓰지 말고, 거기 그냥 있겠지, 뭐. Where many people? Where Find. I look. 제주도 어딨지? 이러는 거야, 사람들이. 제주도 어디 갔지? 이런 내용이야, 이게? 어? 아니야.
괜찮은 게 아, 고 제일 고 아, 매니아 투포 고 페어 썼으니까 고투야 고양 고죠 고겠지 그렇죠? 나 이것을 비짓을 써서 표현하면 비짓을 써서 똑같은 표현 바로 제주하는 듯 제주하는 듯 where 맞죠 people 비짓 하면 틀리죠 그쵸? 그쵸? 비지 2입니까? 아, 비지 온. 비지 온입니까? 아무튼 반대죠. 그쵸? 2. 웨어 쓴 자체가 시 잘못된 거죠. 비지스 쓸 건데. 어? 위치, lots of people visit죠. 아직 모르고 있네요. 언제 관계부사 써야 되고, 언제 관계대명사 써야 되는지. 어? 비지스 쓰라 그랬잖아. 그럼 비지 it이잖아. visit it. 그럼 it이 없어졌어. 어, where가 없어지는 게 아니고 what이 없어졌다고. 그러면 관계 대명사 써야 될 거 아니야. lots of 제주 아일랜드 which 또는 that lots of people visit. travel 써서 표현하면 누구나. 이 travel 써도 되잖아. 많은 사람들이 여행 가는 게 뭐고. 제주 아일랜드 lots of people 완전 힘들고 있구나. 제주 아일랜드 다음에 뭐를 넣어야 되는구나. 제주 아일랜드 where lots of people travel 하든지 제주 아일랜드 which lots of people travel to 하든지. 오케이. 그 다음에 잠자기로 결정했다. 우리는 잠자기로 했다. We decided to sleep. chose to sleep 이렇게 됐고. 그 다음에 she kindly volunteered to be our guide. volunteer to do. 그 다음에 show around 고요. 그 다음에 local customs 였고요. 그 다음에 a special week when people on the island usually move. 근데 in January를 어디다 끼웠냐? A special week in January. January도 끼어들었어. 관계사하고 선행사 사이에 끼어들었어. 그 다음에 이건 뭐였어? 나쁜 영역으로부터 자유로운 free of bad spirits였어. 그 다음에 낭막대로 만들어진 made of wooden bars. 오케이. 그 다음에 포스 다이어리입니다. 빈칸부터 채워보겠습니다. 오케이. 일단 빈칸 채워볼까요? 어니까 뻔하죠 뭐. A few months ago, I visited Brazil with my family. While we were there, we took tours of some famous cities like Rio de Janeiro and São Paulo. We used to travel with big tour companies, but this time we decided to take bike tours with local residents. 하면 되겠죠. 이거 채워보라고 쓰지도 안 해보네요. 계속해서. There were many. 뭐? 안 들려. Benefits of taking our tours with local people. 그렇죠? 그러니까 여기서 중요한 얘기입니다. 이런 얘기 했으니까 어떤 benefits인지 내용 파악이죠. 어떤 benefits인지 지금부터. 그래서 첫 번째 benefit. We were able to eat great Brazilian food on small streets where not many people, not travelers, go. 그래서 we even learned, 그렇죠? How to cook feijoada, Brazil's national dish겠죠. 그래서 It is made of black beans and meat.
So since we rode our bikes around the cities, we were also able to see many beautiful things on the streets up close. 그래서 on top of 대시죠, on top of that, by riding bicycles, we were good to the environment. environment. Okay, 일단 내용 파악했습니다. A few months ago 하고 visited. 파악했네요. Okay, 그래서 아까는 언제였더라? 아까랑 아까 글이랑 민선에는 어떻게 시작했더라? 비슷하게 시작했잖아. 그렇죠. Last summer 했고 얘는 a few months ago. 얘는 지금 지난 여름이었고 얘는 뭐 닮은 거. I visited Brazil with my family. 오케이. 그래서 앞에서는 이 부분 어떻게 했냐? I traveled to 였죠. 이 표현을 뭐 했다? traveled to 하고 같은 뜻이고 went to 하고 같은 뜻이고 I went to Brazil. I traveled to Brazil. I visited Brazil. visit은 전치사로 하면 안 된다는 거. 타동사로 말고 travel과 go는 자동사지만 visit은 타동사니까 visit 뒤에 그냥 명사만 오면 된다는 거. 아? 오케이. 그다음에 my family 여기다가 축구로 유명한이란 말을 끼워넣어보자. 나는 축구로 유명한 브라질을 방문했다 이렇게 바꿀까요? 좋. 그다음에 여기다가 축구로 유명하다는 뭐야? 축구로 유명하다. Famous for soccer 이런 거죠. 이건 축구로 유명한이란 말을 여기다 집어넣고 싶으면 which is를 집어넣을 수 있겠죠. 그러니까 축구로 유명한 브라질을 가족과 함께. 그래서 얘는 where 같은 거 쓰면 안 된단 말입니다. 그렇습니까? 브라질을 집어넣어, 여기다가 브라질을 넣어보는 거죠. 그렇죠? 그러면, 뭐, in Brazil is famous. 아니죠. 그냥 Brazil is famous. 뭐로써 들어간다? when, where, how, why에 대한 대답이 아니고, 뭐, what에 대한 대답, is로써 들어가니까 여기에 관계 대명사 써야 되겠죠. 그렇습니까? 그 다음에 while we were there 거기 있는 동안이죠. 이런 거 일단 물어보겠다네. while은 아까 앞에서 얘기했죠. while의 다양한 뜻에 대해서 물어보겠죠. there, there을 뭐해서 왔는지 우리가 거기에 있는 동안 we took tours, take tours 또 나오죠. take 앞에서 나왔습니다. 자, 여행 갔단 말이죠. 뭐의, 뭐 어디로 가는 여행할 때 뭐의 여행이죠. 뭐의 여행, 전사 of 우리가 아까 뭐 전사 S 써야 되는 거, on 써야 되는 거 이런 얘기 했었죠. 그래서 뭐뭐로 뭐뭐가 없는, 나쁜 정령이 없는 할 때도 free of죠. 그러니까 tours of some cities, some famous cities. 그래서 브라질의 유명한 도시가 많은데, 그래서 여기 있는 뭐 리오데자네이로하고 상파울로는 어느 나라 도시다? 브라질 도시라는 거. 그러니까 그래도 뭐 브라질리아라든지 뭐 많죠. 오케이. 여기에 like, 뭐뭐와 같은이죠? 뭐뭐와 같은. 그래서 뭐 리오네자네이로, 상파울로와 같은 몇몇 유명한 도시들의 여행을 갔다. 오케이, 그래서 옛날 얘기하고 있네요. 옛날에 그랬는데 지금은 안 그래요. 이번에 안 그랬어요. 뭐. 우리는 여행 다니고 했었는데 지금 안 했어요. 뭐를, 여기에 with은 뭐뭐와 함께 라고 하면 좀 어색하죠? 뭐뭐를 사용하여라도 도구에 대해서 with죠. 큰, 뭐, 하나, 투어, TV에 선전하는 그런 회사들, 관광회사를 얘기하는 거죠. 관광회사를 통해서 패키지 여행을 다녔는데, 이 뜻이죠. 관광회사, 큰 관광회사를 통해서 패키지 여행을 다녔는데, 그러나, 이번에는, we chose to take by tours. 우리는 decide to take, 자전거 여행을 하기로 결정했어. 예, 여기 또 with 또 나옵니다. 이번에 with은 누구누구와 함께도, 지역 주민들과 함께, 여기에 with은 뭐뭐를 사용하여. 여기에 with은 의미가 다르죠. 누구누구와 함께. 전치사 문제들 낼 수 있다 했으면 전치사 문제들 해서 꼭 with 이런 것도 여러분 sensitive하고 반응해야 되겠어요. 큰 여행회사를 통하여, 이용하여 라는 뜻이니까 뭐뭐를 사용하여 with 누구누구와 함께 라니까 여기도 with. 예. 그래서 폴이죠. 아까 민수였나? 민수였나? 민수는 제주도에 여행 갔습니다. 그렇죠?
네, 그래서 민서는 어떤 교통수단을 통해서 하겠다고는 안 나옵니다. 그냥 뭐 등산 갔다 이런 얘기 나오지. 뭐 혹시 우리는 특별한 뭐 교통수단을 이용했어 이런 건 없었어. 그냥 얘는 교통수단에 대해서 벌써 뭐를 중요한 교통수단과 그다음에 함께 여행하는 거. 그리고 자전거. 그다음에 대형 여행회사 아니고 동네 사람, 그 동네 사람들. 뭐 미리 트윗 같은 데다가 올리는 거죠. 트윗이나 뭐 아니면 페이스북 같은 데다가 브라질 친구들 좀 미리 좀 맺어가지고 나 놀러 갈 건데 혹시 언제 시간 돼? 시간 되면 난뭐 나랑 같이 뭐 여기 다닐래? 뭐 미리 해놓는 거죠. 몇달 전에 모집해갖고 가는 거죠. 아 시간 돼. 같이 다니자. 그거 하려면 뭐 일단 걔들도 뭐 공통된 언어가 돼야 되겠죠. 그리고 many benefit. 지금부터 뭘 얘기할 거다? 장점에 대해서 얘기할 겁니다. 많은 장점이 있었는데 또 나옵니다. 뭐뭐 크기죠 또. 전 동명사 뭐 하는 거 지역 주민들 여기에 레지던트하고 피플하고 비슷한 뜻인데 차이점은 그냥 피플은 그냥 사람들이란 뜻이고 레지던트는 그렇죠 사는 사람들 이런 뜻이고 레지던트 안에 피플 안에 레지던트가 포함되는 그런 개념이죠. 피플을 구체적으로 좀더 나눠 놓은 개념이고 지역 주민, 지역에 있는 사람들과 함께 동영상이란 얘기죠. 무엇의, 뭐, benefit of, free of, 그러니까 tour of, 이런 것들, of가 들어간 전치사가 되었습니다. 뭐뭐로 가는 여행, tours of, free of, 뭐가 없는 benefits of, 뭐뭐의 점점. A는 A로 시작하는 같은 말 앞에서 배운 것들이 있죠, 여러분들. 예, 그러니까 지금부터 지역 주민과 함께 여행하는 장점이 뭔지 내용 파악이 중요하니까 지역 주민과 함께 여행하는 첫 번째 장점 뭐 먹을 수가 있는 거죠. 먹을 수가 있고 아주 훌륭한 브라질리안 푸드 어디에서 온 스몰 스트리트 그러니까 길거리 음식을 먹을 수 있다. 진짜 브라질 사람들이 먹는 진짜 그러니까 뭐 유명 레스토랑 같은 데 가면 거기에 뭐 양식 같은 것도 팔고 뭐 물론 뭐 브라질 뭐 토속 음식입니다 하지만 뭐 그러니까 여행객들 그러니까 한국 사람들은 약간 뭐 외국 여행 오래 다니는 중국 여행 오래 다니고 막 이러면 열심히 시험치고 있고 다니면 막 물기화가 막 고추장 찾고 막 이러는데 그런 여행 좋은 여행이 아닙니다. 지역 사람들이 먹는 음식 그대로 먹어보는 게 진정한 여행이라고 볼수 있고 저는 뭐 그렇게 여행하는 걸 좋아하는데요. 한달 동안 배낭 여행하면서 별거별 거다 먹어봤습니다. 매미튀김 진해 아, 사람들이 먹을 수 있는 거더라고요. 아, 그런 것들 먹어보면 지역 사람들이 실제로 먹는 거고. 김치 찾고 막 돌아다니고, 막 김치, 뭐, 여행객들 중간에 뭐, 배낭 여행하고 있는 동안 한국 여행객들 많았는데, 막, 아, 뭐, 한, 뭐, 3, 뭐, 2주 동안 아무것도 못 먹었어요. 뭐, 여기 근처에 맥도날드 없나요? 막, 나한테 물어보는데, 난 맥도날드를 찾아다니지 않았기 때문에. 물어보고. 그냥 중국 음식 먹어보세요. 먹을만 하는데, 그래서, 하여튼, 뭐, 사람, 뭐, 어쩔 수 없는 거지만, 되도록이면 현지인들이 먹는 음식 그대로 먹는 게, 그걸 할수 있었다는 얘기를 하는 거예요. 그 다음에, 길거리냐, 길거리인데 어떤 길거리냐, not many travelers go. 누가 뭐 하지 않는, 많은 여행객들이 가지 않는 골목길에서, 많은 여행객들이 가지 않는 골목길에서 아주 훌륭한 브라질 음식을 먹을 수가 있었던 게첫 번째. 첫 번째는 뭐라고? 어떤 어디서? 소수의 여행객들만 가는 골목길에서 훌륭한 브라질 음식 먹을 수 있었던 게 뭐의 장점? 누구랑 뭐 하는 것의 장점? 로컬 레지던츠와 뭐를 타고서? 바이크를 타고서 투어하는 장점 첫 번째. 자, 첫 번째는 not many travelers go 하는 small streets에서 great Brazilian food를 eat 할수 있었던 게첫 번째 장점입니다. 그래서 이제 그 음식에 대한 얘기가 조금 더 이어집니다. 그래서 we even learn 심지어 뭐할 수도 있었고 배울 수도 있었던 거죠. 그렇죠? How to cook 페이저다. 페이저다가 뭐지? 또이 쉼표를 보고 뭐라 그럽니까? 뭐 in 뭐라고 하면 뭐 동격의 쉼표나 콤보라고 얘기하죠. 그래서 브라질의 그렇죠. 뭐 이걸 보고 뭐 Korea's national dish 하면 뭐라고 할지 뭘할수 있어요? Korea's national dish 하면 비빔밥 뭐 이런 거겠죠? 김치 비빔밥 뭐 이런 거겠죠? 그런 거 우리나라의 김치나 비빔밥처럼 그렇게 사람들이 흔히 먹는 게 뭐다? 페이조다 페이조다 페이조다
요리하는 방법까지. 그러니까 식당 같은 데 가서 막 뭐 이렇게 막 서빙 보는 사람 와가지고 이렇게 막 서빙 보는 사람 와가지고 움직이고 이런 나이스 레스토랑에서 요리하는 방법 가르쳐 주겠어요. 그렇죠. 길거리 음식 파는 거니까 그 사람한테 이렇게 물어보니까 뭐 누구랑 같이 다니니까 누구랑 같이 다니니까 그 동네 사람들하고 다니니까 그 뭐 예를 들어서 뭐 아는 사람일 거 아니야. 그래서 길거리 음식 파는 사람도 그 이 사람들의 이 사람도 아는 사람 에이 뭐 어떻게 좀 보여줘. 궁금하대. 가르쳐 주는 거 배울 수 있었습니다. 페이조다에 대한 설명이나 페이조다에 대한 정보가 나옵니다. 정보. 자, 페이조다는 뭐로 만들었다? 까만 콩과 고기. 됐습니다. 콩도 뭐가 풍부하고, 그렇죠. 단백질 풍부하고, 고기도 단백질이 풍부한 건 단백질 음식이죠. 단백질 음식. 됐습니다. 그 다음에 대표적 단백질, 프로틴을 섭취할 수 있는 음식이네요. 그 다음에 계속해서 with local residents와 take by tours의 장점이 계속 나옵니다. since 의미가 중요하죠. since we rode our bike. 뭐 했기 때문에 자전거를 타고 돌아다녔기 때문에 we were also able to see. 뭐 할 수가 있었다. 볼 수가 있었죠. 버스 타고 뭐 대형 회사, 큰 회사, 방금 회사 그거 가면 못 보나? 바로 어느 게 차이점이 있을까? 어느 단어? Be up close란 단어 때문에 차이점이 있는 거. 어떻게 볼 수 있었다? 바로 곁에서 볼 수가 있었다는 거. 그러니까 뭐 사파리 타고 이렇게 버스 사파리 타고 이렇게 뭐 이렇게 야생 동물들 이런데 뭐 사자 있는데 이렇게 구경해 본 적 있습니까? 가보면 그 자세하게 알 수 없는 거죠. 그렇죠? 그러니까 뭐 사파리 같은데 사자 있는데 이렇게 자전거 타고 지나가면 그렇죠? 뭐 한번 잡아먹혀 보기도 하고 생생하게 체험하는 거죠. 그러니까. 자세하게 겨 바로 곁에서 많은 아름다운 것들을 길거리에 있는 길거리 골목마다 있는 아름다운 것들을 진짜 그 사람들의 삶과 진짜 아주 어떻게 갈 수 있다? 진짜 가까이 가서 진짜 체험 익스피어리언스를 어떤 익스피어리언스 할 수 있었던 익스피어리언스 어떻게 할 수 있었다? 그렇습니다. 딱 바로 곁에서 볼 수 있었다는 거. 그 다음에 가장 큰 장점이 on top of that. 뭐 on top of that 옆에는 어떻게 섞여 있습니까? on top of that 게다가입니까? 근데 게다가라기보다는 모든 것 중에 가장 중요한 것은 뭐라는 뜻입니다. 무엇들 중에 가장 좋은 제일 이거인 것은 뭐라는 뜻이야. 제일 뭐 게다가라고 해석해도 되긴 되겠지만 제일 중요한 점은 제일 좋은 장점은 by riding bicycle 하고 자전거 타고 돌아다니는 누구랑 with local residents 동네 사람들하고 자전거 타고 다니면서 제일 좋은 점은 we were good to the environment. 그러면 we left smaller carbon footprint 하고 같은 얘기죠. 그러니까 we were able to leave smaller carbon footprint를 이렇게 we were good to 자 여기 또 전치사 보이죠. 그러니까 누구누구에게 해롭지 않고 이익이 되는 할 때 전사 못 쓴다. good to 쓴다는 거. 이 말은 환경에 아주 eco friendly 한. 오케이. 그래서 내용 파악은 해봤고요. 다시 한번 쭉 정리해 보시고요. 오케이. 그래서 폴의 가족이고 폴의 가족. A few months ago 하고 visited 아까 얘기했던 last summer 하고 traveled 하고 똑같이 when에 대한 대답이고 푹 찍었기 때문에 무슨 주제 단순 과거 주제 I have traveled 이러면 안 됩니다. 아? A few months ago I visited, I traveled to, I went to which is a famous school. 어 근데 왜 which was a famous school가 아니고 왜 which is a famous school지? 브라질 축구로 유명하다는 건 뭐니까? 팩트니까 미치겠냐 그랬고 네, why? 여기서 무슨 뜻이야? 동안이야 동안 그 외에도 무슨 뜻도 있어야 했죠? 와. Or if you want where it where is 우리 반면에 그니까 but 하고 비슷한 뜻이었죠 but or but이나 or 하고 네. 아니라면, 그게 아니라면, 이런 뜻으로 why를 쓸 수 있다. why를 너무, 잘못도 배웠대서 우리가 거기 있고, 대화는 뭐냐면서, while we were, 브라질. 아, while we were 브라질. 우리가 브라질이었던 동안?
In Brazil. In Brazil 대신 맞죠. While we were in Brazil. While we were Brazil 아닙니다. 우리가 브라질이었던 동안이 아니고 우리가 브라질에 여기 얘는 what이야 아니면 where야 where니까 브라질이 아니고 in Brazil. While we were in Brazil, we took tours of 좋습니다. Some famous cities like 자 like는 좋아하다도 되고 뭐와 같은 데죠. 좋아하다일 때 반대말은 dislike고 뭐와 같은 할 때 반대말은 unlike라고 전에 한 적 있죠. 뭐와 같은 예를 들 때 쓰는 겁니다. Such as하고 비슷한 뜻이에요. Such as Rio de Janeiro and São Paulo. 그러니까 such as하고 비슷한 뜻이에요. 학교 선생님이 알려주면 꼭 필기해 두세요. 그런 것들은 알겠습니다. 선생님 보면 요즘 애들은 선생님이 필기를 해야지 필기를 한다고 생각하는 이상한 생각이거든요. 선생님들이 말로 설명하고 지나가는 것들 중에서 모르는 거 있으면 쓰세요. 기본 아닙니까? 기본? 여러분들 이래식으로 고등학교 올라가서 공부할 때 어? 뭐 나는 3, 4등급 받겠다 이런 마음가짐으로 올라가는 겁니까? 어? 선생님들이 아 선생님이 필기를 안 해서 필기해줄 시간을 안 줘요. 선생님도 필기할 시간 안 줍니다. 누가 필기할 시간 줍니까? 여러분들 알아가는 거지. 알겠습니까? 공부하는 태도, 공부하는 방법이나 태도가 있고 잘못되어 있는 경우가 많아. 네, 그 다음에 we used to travel. 우리는 왜 이거 얘기했죠? 이게 코드로 바꿔 쓸 수 아, 있죠. 아, 있죠. 그렇죠. travel. we would travel. 얘는 된다라는 거. 앞에는 there used to be 이기 때문에 안 됩니다. we would travel. 그 다음에 with에 대해서 주셨습니다. 뭐뭐를 사용하여 big tour companies. 뭐 빅투어 컴퍼니즈와 함께라고 해석해도 되지만 이게 도구에 있습니다. 뭐뭐를 이용하여라고 했습니다. 어? 여기서 누구누구와 함께고요. 로컬 레지던트. 여기서 레지던트 바꿀 수 있는 건 로컬 피플이겠죠. 그리고 there were many benefits of. benefits 바꿀 수 있는 거 A로 시작하는 뭐 there were many 그렇죠. advantages 하고 왔죠. 그리고 many advantages of 그리고 many benefits of 전서 of 이렇게 해드리도록 했습니다. 뭐뭐의 장점 benefits of advantages of advantages many advantages of taking 그 다음에 동명사 take 오면 안 되는 이런 기초적인 거 그러니까 전사 뒤에는 동명사 못 들어가야죠. 여행하는 것의 장점이라고 당연히 여행하다의 장점이 아니죠. The local people were able to eat. 자, we were able to. 이거는 뭐로 바꿔 쓸 수, 원래는 없는데, 중학교 때 있다라고 말해주기도 하거든요. 이거 뭐로 바꿔 쓸 수 있죠? 그쵸, 코드로 바꿔 쓸 수는 원래는 없습니다. 고등학교에서는. 어? 여기 not이 들어가면 바꿔 쓸 수 있는데, not이 없을 때는, 이거 설명하면 알아들을지 모르겠는데, 실제로 과거에 할 수 있었으면, 실제로 했다, 일 때는 못 쓴다. 그렇죠. were, 그러니까 was, were able to 씁니다. 실제 할 수 있었으면 실제로 했다 할 때는 was, were able to 씁니다. 근데 그냥 할 수 있었다고 얘기하고 실제 했다라는 얘기가 없을 때 아, 그거 할 수 있었는데? 이런 느낌일 때는 못 씁니다. 코드를 씁니다. 그래서 완전히 똑같지는 않습니다. 실제로 할 수 있었으면 실제로 했다는 이거 씁니다. We were able to eat. 그러니까 먹을 수 있었으면 실제로도 먹었던 얘기하는 거죠. Great variety of food was listed. Where not many people go. Okay. 그래서 여기 where 안 쓰고 싶다. Where 안 쓰고 싶어 그러면 which not many travelers go to. 아니면 which not many travelers visit. Travel 쓰고 싶으면 where not many people not many travelers travel. 이렇게 하겠죠. 그리고 not many travelers go. not many가 뭔 뜻이에요? 오케이. 그러니까 많지 않은 여행객들이 가는 길, 골목길에서 골목길 움직이. 그럼 not many의 뜻은 뭐다? 많지 않은 뭐로 바꿀 수 있다? 오케이. 이것도 학교 선생님에 따라서 다 외쳐주는 게 다를 수 있는데 얘는 분명히 정식으로는 뭐하고 갔다? 이거 하고 갔다. 됐습니다.
few travelers go. 예, a few 하고 few 중에 뭐가 I have a few friends 하고 I have a few friends를 여러분들한테 해석하면서 a few와 few의 차이점에 대해서 얘기한 적 있죠? 그렇죠? 그러면 few 안에 뭐 있다? not 있다라고 했죠. 그러니까 얘는 어떻게 들어가는 게 맞냐? 극소수의 거의 여행객들이 가지 않는 골목길 이렇게 해석하는 게 좋겠습니다. 거의 여행객들이 가지 않는 골목길에서 브라질 훌륭한 음식의 훌륭한 브라질 음식을 먹을 수가 있었다 이겁니다. 그러니까 거의 여행객들이 가지 않는 그러니까 부정적이다. 그러니까 많지 않은 여행객들이 간다가 아니고요. 거의 여행객들이 가지 않는 왜 여기는 많은 여행객들이 가지 않습니까? 거의 많은 여행객들이 뭐를 통해서 with big tour companies를 통해서 뭘 타고 오너 빅버스가 스몰 스트리트 골목길 들어갈 수 있겠어요? 골목길에 막 45인승 버스 막 들어오고 이런 거 못하죠. 그렇습니까? 얘들이 뭘 타고 이동했기 때문에 바이크를 타고 이동했기 때문에 골목골목을 다닐 수 있었기 때문에 장점이 있다라고 얘기하는 거죠. 그렇습니까? 여행객들 별로 없는 여행객들 많은 곳 여러분 뭐 여행 뭐 다닐 때 뭐 어린이날 에버랜드 가면 참 즐겁죠. 그렇죠? 어린이날 에버랜드 가면 정말 좋죠. 그렇죠? 주차하는데 한 3시간 걸리고 그렇잖아. 어린이날 에버랜드 안 가봤어? 어린이날 에버랜드 가면 주차하는데 한 3시간 걸리고 그 다음에 놀이기구 타는데 한 얼마 걸리고? 한 1시간 40분씩 줄 서 있고 그렇죠? 그렇죠. 뭐 한 놀이기구 한 몇 개 타면? 한 두 개 정도 타면 뻗고 그렇죠? 그렇죠? 좋겠죠? 갈만하죠? 그러니까 그렇게 하지 않았다는 얘기인 거죠. 그렇습니까? 네, 그 다음에 여기 이제 뭐하고 뭐하고 문법적으로 자세하게 살펴봐야 되느냐 하면 여기 where하고 go하고 같이 봐야 됩니다. 그렇습니까? 만약에 여기 to가 있으면 which죠. 그렇습니까? 이런 것들. 여기 만약에 visit이라면 which라는 거. 그렇습니까? 네, 여기 we learned how to cook. 뭐 how to cook에 왜 형은 생각했어? 요리하는 그렇죠. 요리하는 방법 또 바꿔 쓸 수 있는 거 how we should cook 이거 어디서 배운 적 있죠? how we 우리가 어떻게 요리해야 하는지 그러면서 how we should cook은 이 how는 뭡니까? 의문사입니까? 관계사입니까? 당연히 의문사죠. 왜? How we should cook이 뭐니까? 간접의 부분이니까. 그렇습니까? 그래서 이걸 보고 연결해서 얘기하면 의문사 플러스 to do는 뭐로 바꿔 쓸 수 있다? 간접의 부분으로 바꿔 쓸 수 있다. 그렇습니까? 자, 이걸 해석하면 우리가 배웠다. 방법을 배웠다. 방법? 방법이라는 게 뭔데? 관계부사인데 라고 생각하지 마세요. 이거 관계부사 아닙니다. 그렇습니까? 어떻게 요리하는지를 배웠다고 얘는 뭔가 의문사입니다. 의문사. 그래서 의문사 플러스 투고 의문사 플러스 투는 간접 의문문으로 바꿔 쓸 수 있기 때문에 얘는 의문사다. 그러니까 관계가 아닙니다. 그러니까 오케이. 그 다음에 브라질 내셔널 디쉬. 여기 디쉬의 다양한 의미. 접시 말고 여기 뭐 음식이죠. 그러니까 접시가 음식. 내셔널 국가의 네, failure is made of 또 썼습니다. 아, made of 재료 얘기할 때 전사 뭐 쓸 수 있다? of what things are made. 오케이, 여기에 since의 뜻은 뭐? 아, 때문에. 때문에요, 이거. 그렇습니까? since 여러분 제일 먼저 만난 뜻은 뭐였습니까? 이거지만 얘는 because나 또는 as로 바꿔 쓸 수 있다라고 얘기했죠. because of는 안 되죠. because of 어떤 것이기 때문에 안 되고 여기 주어동사 보이죠. 네, because we rode, 우리가 타고 다녔기, 자전거 타고 다녔기 때문에 since나 as나 because around the city. Okay, we were also able to see man on the street 길거리에 있는 많은 아름다운 것들 어떻게 볼 수 있을까? up close 바꿀 수 있는 표현은 뭐죠? 일단 closely겠죠. closely 그렇죠? closely C-L-O-S-E-L-Y closely
내용상 또 바꿔 쓸수 있는 건 뭐, care fully도 가능하겠죠, care fully. 그쵸? 섬세하게, 세세하게, 자세하게, carefully, closely, across. 자세히 볼수 있었다. 그 다음에 통째로 끼워 넣으라고 하는 거 있습니까? 끼워 넣고 on top of that 무엇보다 좋은 점을 계속 게다가라고 해석할 수 있다. on top of that은 어떤 상황에 쓰는 거다? 이거 접근부사 끼워 넣기가 있죠. 그렇죠. 뭔가 중요한 것을 얘기하면서 마무리할 때 쓰겠죠. on top of that입니다. on top of that입니다. 뭔가 이런 구조로 보면 병렬 구조 이런 것도 할수 있었어요. 이런 것도 할수 있었어요. 이런 것도 할수 있었어요. 쭉 늘어놓고 있잖아. 그래서 병렬 구조에서 뭔가 중요한 것을 얘기하고 마무리할 때 쓰는 접속부사가 뭐다? On top of that. 비슷한 건 in addition, additionally, more, over 이런 것도 있었고. 근데 걔들은 그냥 게다가라는 뜻이고 얘는 조금 의미가 다르게 뭐 이런 느낌도 있다. On top of that. 그 다음에 또 by doing 또 보입니다. 뭐뭐 함으로써 by riding bicycles 자동을 함으로써 We were able to be good. We were able to be good to the environment. We left smaller footprint. Okay. 그래서 뭐 미국의 자나이로 상파울루의 같은 유명 도시에서 famous cities like 주고 그다음에 유행했었던 traveled 전치사 traveled to traveled. 트래블 뭐지? 이 티도 아닌데 그거 아니었는데 Tours of 썼네 Tours of some famous cities 오케이 그 다음에 지역 주민들과 함께하는 with local residents 그 다음에 여행하는 곳의 many benefits of traveling 아, 그래도 moving, take, 뭐, taking tours. 거의 여행자들이 가지 않는, 거의 여행자들이 가지 않는 작은 거리에서 on a small street. 지금부터 꾸미는 말 시작해요. Where not many travelers go. 이 통틀어 표현들. 그다음에 국민 요리, 레시피나 디시, 그다음에 뭐뭐 만드는 우리한 how to 페이저다. 그다음에 여기에 우리가 이용했기 때문에 because 말고 있었어요. 바로 곁에서 앞으로. 그다음에 이건 뭐 on top of that. 그다음에 자전거를 좀 바이 바이어 마이크로 월 부디 엠바르망. 네, 여기서 얘기 안한건 없을 거고요. 두 문장으로 나누고 있습니다. Go, 뭐더 플레이스니까 go place가 아니고 go to the place니까 이건 뭐에 대한 뜻입니까? Where에 대한 뜻이니까 붙이려면 where lots of people go. 뭐, 그 밑에 또, 뭐, 정락, 뭐, 특별한 주, 왜 나와요? 관계들 사이에 대해서 좀 나오겠지. 뭐, on which, 뭐, mother week니까, move, mother week, move, on the special week. Move time, can in the time, you can in the time. 달력공 얘기하는 거, 뭐, 쓴다. 원, 뭐부터 인 쓴다. 됐습니까? 몇 월 달에 부터 인수죠? In January, in 2010, 2010년에. 됐습니까? 그 다음에, she also told that, 뭐, used to에 대한 얘기입니다. We were able to, 뭐, 할 수 있었다라는 얘기고요. 뭐, 관계부사 where에 대한 얘기. 이렇게 해서 이제 본문까지 다 통으로 다 암기하세요. 그러니까, 여러분들 본문, 그러니까 학교에서 설명하는 것들 중에서 무슨 뭐 말씀하는 게 말로 하고 영어하는 것 중에 말하는 것, 묻는 것도 필기 좀 하시고 그렇습니까? 선생님 필기를 안 한다? 필기를 안 한다? 아니 들으면 하긴 하죠. 진짜? 그럼 안 듣는다는 게 선생님 그럼 좀 뭐? 아예 들으면
들으면서 뭐 어떤 식으로 수업을 하십니까? 그냥 해석해 줍니까? 그러면 이제 시간 제약이 있으니까 잘하는 애들한테 위주로 시키는 거 아니야? 네. 다시 보자. 아, 버둥튀어란다. 시키기라고. 막 시키거나 그냥 뭐 좀 하고 하고 싶은 거 같아. 또 그럼 일단 수업 하는 게 주로 뭐 하냐? 일단 해석시킨다. 또 해석시키고 그다음 프린트물 하고 좀 설명하고. 뭐 이 교과서 보면서 이거는 뭐 교과서 보고 설명해 준거 없어? 뭐 단어를 보고 뭐 뉴스투에 뭐 그런 거 그런 거 없잖아. 그런 거 설명해 준거 있으면 어떻게? 듣고 적어야지. 그런 건 뭐 내가 설명해 준 거하고 똑같았나 봐. 내가 설명해 준 거하고 똑같았고 그 다음에 전혀 다른 게 없고 내가 설명해 준 걸 다 이해했기 때문에 아무도 필요할 건 없었나 봐. 아 아니죠. 아니야? 뭔가 분명히 다를 거 아니야, 그치? 사람이 다르고 그러니까 뭔가 다른 거 설명할 거 아니야, 그치? 오케이, 기타 질문 다음 시간에 계속 이어서 하도록 하겠습니다. 끝났습니다. 다음 수업이 아니 먼저 하는 거 시험 시험 뭔가 참 한 시간 뭐네 뭔가